السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الواحد الغفار. والصلاة والسلام على سيدنا وسندنا وطبيبنا وطبيب قلوبنا محمد المختار وعلى آله وأصحابه الأخيار. أما بعد، فقد قال الله تعالى في شأن حبيبه آمرا ومخبرا. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وعلى آل سيدنا. يا إلهي عشق مولا میں مجھے ایسا بنا تا بدنی کی، لینا میرے دل سے ارمانِ رسول۔ اللهم صل وعلى آل سيدنا۔ صلاة يا رسول الله عليكم. مغز قرآن، روح ایمان، جان دین، ہست حب رحمة للعالمین۔ صلاة يا ان کی تعظیم مومنوں پر فرض ہے، جو نہ مانے ان کے دل میں مرض ہے۔ صلاة يا غوث اعظم، آپ سے فریاد ہے، زندہ پیر یہ پاک ملت کیجیے، زندہ پیر یہ پاک ملت کیجیے۔ صلاة يا أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن أولياؤه إلا المتقون. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. مولاي صل وسلم وبارك عليه. خدا کی عظیم مت کیا ہے، محمد مصطفیٰ جانے۔ مقام مصطفیٰ کیا ہے، محمد کا خدا جانے۔ উপস্থিত ঐতিহ্যবাহী ঐতিহ্যবাহী হাটহাজারী মেখল মুজাফফরপুর সরকারি প্রাথমিক বিদ্যালয় ময়দানে পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাতিহা ইয়াস দোহম ও সকল মুসলিম কবরবাসীর ইসালে সওয়াব উপলক্ষে আয়োজিত আজিমুশ্শান নুরানি ইমানি মাহফিলের সম্মানিত শাহেনশাহে মদিনা কনফারেন্স উদযাপন কমিটির ব্যবস্থাপনায় আয়োজিত আজকের এই আজিমুশ্শান শাহেনশাহে মদিনা কনফারেন্সের সম্মানিত সভাপতি মহোদয়, মুজাহিদে মিল্লাত, সুন্নি জনতার নয়নমণি, সিফাতুল জেজিএম কামিল এমএ মাদ্রাসার সম্মানিত অধ্যক্ষ মহোদয়, মুজাহিদে মিল্লাত আবুল ফারাহ মুহাম্মদ ফরিদুদ্দিন সাহেব কিবলা, মাদ্দাজিল্লুহুল আলী, এবং উদ্বোধক মহোদয়, 8 নং মেখল ইউনিয়ন পরিষদের সম্মানিত চেয়ারম্যান জনাব মোহাম্মদ সালাউদ্দিন চৌধুরী সাহেব সহ বিলখুসুস আজকের নুরানি মাহফিলের প্রধান মেহমান, মেহমানে আলা, রইসুল মুহাক্কিকিন ওয়াল মুদাক্কিকিন আল্লামায়ে জামান, ফখরুল উলামা, যাকে সর্বস্তরের সুন্নি জনতারা চিনে তা নয়, বাংলাদেশে এমন কোনো আলেম নাই যাকে চিনে না। সুন্নি জনতার নয়নমণি আল্লামা নেজামী হুজুর কেবলা, নেজামী সাহেব হুজুর কেবলা মাদ্দাজিল্লুহুল আলী, আরও এসেছেন। এখানে অনেক ওলামায়ে কেরাম আছেন, আমি আর নাম নেব না, যেহেতু একেবারে রাতের শেষ পর্যায়ে। প্রধান অতিথি, প্রধান বক্তা এবং আমার পূর্বে যিনি ইতিমধ্যে আলোচনা পেশ করেছেন, আমার ওস্তাজুল ওলামা, ওস্তাজি আল মুকাররম, ঐতিহ্যবাহী জামিয়া আহমদিয়া সুন্নিয়া আলিয়া মাদ্রাসার সম্মানিত অধ্যক্ষ মহোদয়, আমার শ্রদ্ধাভাজন উস্তাদ আল্লামায়ে জামান ফখরুল উলামা মুফতি আহলে সুন্নত, মুনাজির আহলে সুন্নত হযরতুল আল্লামা মুফতি আলহাজ সৈয়দ মুহাম্মদ অসিউর রহমান হুজুর কেবলা মাদ্দাজিল্লুহুল আলীর কদমাহু আলা আইনি ওয়া আলা রাসি, হুজুরের বড় শাহজাদা, আমার আজিজম, আমার স্নেহধন্য, আপনাদের এলাকার জামে মসজিদের সম্মানিত খতিব হযরতুল আল্লামা জনাব মাওলানা মুহাম্মদ হাসান আল আজহারি, জিদা মাজদুহু ওয়া ইলমুহু ওয়া শরফুহু সহ মঞ্চে উপবিষ্ট অসংখ্য হযরত উলামায়ে কেরাম, দূর দূরান্ত থেকে আগত মুরব্বিয়ানে এজাম, সমবয়সী ভাই বন্ধুগণ, কচি কচি ভাইয়েরা, পর্দার অন্তরালের মা ও বোনেরা, রাহিমানি ওয়া রাহিমাকুমুল্লাহু তাআলা। মহান রব্বুল ইজ্জতের আলিশান দরবারে শুকরিয়া জ্ঞাপন করছি যে আল্লাহ রব্বুল আলামিন আমাদেরকে প্রতি বছরের ন্যায় এই শাহিনশাহে মদিনা কনফারেন্সে যোগদান করার জন্য তৌফিক দান করেছেন। উচ্চস্বরে বলি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বিশেষ করে শুকরিয়া আদায় করছি অত্র মাহফিল পরিচালনা কমিটির পক্ষ থেকে, যাদের অক্লান্ত পরিশ্রমের বিনিময়ে আজকের এই নুরানি ইমানি মাহফিলের ইন্তেজাম, এবং সাথে সাথে প্রবাসী ভাইদের শুকরিয়া আদায় করছি। এই হাটহাজারী মেখল এলাকার সর্বস্তরের সুন্নি জনতা, ব্যবসায়ী ভাইয়েরা, যারা আর্থিক শারীরিক যোগান দিয়ে এই নুরানি ইমানি মাহফিলকে সাফল্যমণ্ডিত করে তুলেছেন, আমি প্রত্যেকের শুকরিয়া আদায় করছি। খোদাওয়ান্দ কুদ্দুস আহকামুল হাকিমিন আমাদের আসা বসা সাহেবে দাওয়াতের এই ইন্তেজামকে কবুল করুক, সবাই বলুন আমিন। আর একটু জোরে সোরে বলুন না আমিন। আল্লামা শিহাবুদ্দিন কলিয়বী, কলিয়বী শরীফের মধ্যে একটি কথা লিখেছেন, নুক্তা বয়ান করেছেন। এমন কতগুলো শব্দ আছে যেগুলো আল্লাহর বন্দা রসুলের উম্মতগণ মুখে উচ্চারণ করলে আল্লাহ সাথে সাথে দোয়া কবুল করেন। সেখান থেকে একটি শব্দ হচ্ছে এই আমিন শব্দটি কি করা? মুখে উচ্চারণ করা, যেটা আমরা সূরা ফাতিহার লাস্টে বলে থাকি, ওয়ালাদ্দাল্লিন। এই আমিন বললেও আল্লাহ কি করেন? দোয়া কবুল করেন। এত বড় একটি মেডিসিন, এত গুরুত্বপূর্ণ মেডিসিন, যেটা মুখে উচ্চারণ করলে দোয়া কবুল হয়, এটা পৃথিবীর কোনো মেডিকেলে পাওয়া যায় না। আপনি চেন্নাই যান, মাদ্রাজ যান, সিঙ্গাপুর যান, যত মেডিকেলে যান না কেন, দোয়া কবুল হয় এরকম কোনো ক্যাপসুল মেডিসিন পাওয়া যাবে না। একটা বড় গুরুত্বপূর্ণ মেডিসিন, সেটা হচ্ছে সূরা ফাতিহার লাস্ট যে আমিন শব্দ আমরা উচ্চারণ করি, এটা উম্মত মুহাম্মদী জুবান উচ্চারণ করলে আল্লাহ দোয়া কবুল করেন। তা আপনারা সবাই আমিন শব্দটি বলেন নাই। আমিন বলা এটা আমাদের সুন্নিদের অভ্যাস। অনেকে আগে আমিন বলতো না, আল্লাহ অমুকের দান কবুল করো, আমিন। এখন দেখা যাচ্ছে আমিন যখন বলছে না, আমিনের বিরোধিতা করে, এইরকম লোকও আছে কি না বাংলাদেশে? আমাদেরকে আমিন বলতে হয়। আবার একটু জোরে সোরে ইমানি কণ্ঠে বলি, আল্লাহ আজকের মাহফিলকে তুমি কবুল করো। এই এনা আমিনের হক আদায়। অনরাত্তু হষ্ট ন হনো? বন্তি ইক্কে হাট্টলর নানি ভাঁগি বিলাই গিয়ে বিয়াগ্গুন। কে উইট্টে গিয়ে, কে ইক্কে গিয়ে। চোগে হদ্দে এক্কা চোক্কো বন্ধ গরের, শেকায়েত গরের। হানে হদ্দে হতন সুবহানাল্লাহ দে আলহামদুলিল্লাহ উনিবি, তুই এক্কা নিজাম মারি থাকছুন হতন ন ফুনি। বউত জনত্তু ফা বেথা গরের। যারাত্তু বাত আছে, ইতারা তো রুই যার গই। 3 নম্বর সিঙ্গেল চলের ন হদ্দে। বগি আটকি গিয়ে গই, যাইয়ুম হডে। আসলে আমাদের কোনো সাধ্য নেই আপনাদেরকে সারা রাত জেগে রাখা। আমরা কি এবাদত করছি? আমার পেয়ারা মাহবুব নবী মসজিদে নববী শরীফে আমার নবীর বিবিগণ দেখেছেন, এশার নামাজের পরে সালাতুন নওয়াফেল আরম্ভ করলে, হাত্তা তাওয়াররামাত কদমাহু, আমার নবীর দুই কদম মুবারক ফুলে যেতেন। এবাদত গইত্তে গইত্তে মুস্তাফার কদম পাক ফুলি যাইতই। কদম পাক হইতো দে, ইয়া রাসূলুল্লাহ, হতন চেতন থাইবেন? আঁই ফাতি এই তেক্কি দে হষ্ট ফাইদ্দে, এক্কা রেস্ট দন না। সুবহানাল্লাহ হঅ না। ইয়ার কুটি ভাগর এক ভাগ আঁরা এবাদত গর্গি না? জিকির আজকার গরন, তসবিহ তাহলিল ফরন, মিলাদ কিয়াম গরন, নবীর মাহফিল গরন, ইন বেন এবাদত ন না? কা মাতন না যে? এবাদত। এতল্লাই কিয়ামতর ময়দানত, কালিয়া ময়দানে মাহশরত মিজানর ফাল্লা যিয়ান গাঁরাইবো, ঠাকিবো, ইয়ান আঁরার আমলনামা মাফিবাল্লা বানাইয়ে দে আল্লাহ। আঁরার সোয়াব হদিন অইবো ন অইবো ইয়ান মাফিবাল্লাই মিজানর ফাল্লা গারিবো দে বাইতুল মুকাদ্দাসর জবিনত। কিন্তু কোরআন হাদিস রিসার্চ গইল্লে যদি জিজ্ঞাসা করা হয়, আঁরাল্লাই আঁরা উম্মতে মুহাম্মদীর বাবা আদম অইতে আঁরা ফইয্যন্ত আঁরার সোয়াব মাফিবাল্লা নামায়ে আমাল, মিজানর ফাল্লা গারাইবো ঠিক, কিন্তু আঁর নবীর সোয়াব মাফিবাল্লা হনো ফাল্লা তালা আছে না? নাকি ইয়ানত তুলিবো দে? চাই উত্তর দন চাই। মেশকাতুল মাসাবিহত হাদিস ইবা আছে, ইবা টিকা লেইক্কি। আল্লার কুদরতর ফ্যাক্টরির মাঝে বলে উম্মত বউনর সওয়াব মাফিবাল্লা গউস কুতুব আবদাল অলর, আফরাদ, আবদাল, ওলি অলর হদিন কি আছে? স্তর আছে। ওলির তবকাতুল আউলিয়া। ইন হইলে তো আঁর বিষয়বস্তু এক্কান দিয়ে গউস আজমর মকামে কুতুবিয়ত। ইন এতন রাতিয়া দেতেনে মেমোরিত ধরিবো না, আঁই তো হই নয়ারি। কঠিন ওয়াজ। এডে ওয়াজর রুহর খোরাক তো আল্লামা নেজামী সাব হুজুর দি গিয়ই, আঁর বাজান। আঁর লই প্রায় মাহফিলত দেখো, আজকালকে ভালা আলেম আছে না? কোরআন হাদিস ফরি, কিতাব আলমর বৈঠকর মাঝে এবারত তরিত্তারে দে আলম হজন আছে? ইউটিউব চিপ দিয়ে মাত্র এনে একটা লগি গিয়ে হাজার হাজার আলেম। হদ্দে আল্লাহ জানে, হইলজা আঁরি ফেলার হতাই নেলম। আলেমে আলেমর এলম মাইফতে 12টা বাজি যার, সাধারণ পাবলিক আলেম কেনগরি মাফিবো? এডে আঁরাত্তু আঁডা যারি, আঁর নফর আল্লামা নেজামী সাব হুজুর কেবলা। আঁর লই দীর্ঘদিনর সম্পর্ক, আঁর আব্বু মাদ্রাসার অধ্যক্ষ। আল্লামা নুরী সাব হুজুর কেবলা, নেজামী সাব হুজুর কেবলা, আঁরা ছোডবেলা অইতে লই, আঁই যে মাদ্রাসাত প্রভাষক, ওই মাদ্রাসাত প্রতি বছর সালানা জলসাত থাইকতো। তারপর আঁর শেরে মিল্লাত নওমী সাব হুজুর কেবলা, আরো যারা যারা আছে সুন্নি আলেম অল যাইতো। আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি গিয়ে আঁরে এডে, আঁরা ন দেখি। আল্লাহ তার মকামরে আলা ইল্লিয়িনত ফোঁছাই দোক। আমিন হঅ না। তই আঁর নেজামী সাব হুজুর কেবলা যিন হইয়্যিন অনরার ফেট ভরি গিয়ে আশা গরি, বাদে মাগরিব অইতো লই। আর আলোচনার দরহার নাই। ইন আঁরা দিলেও আঁরা আইস্যি দে অনরাত্তু এক্কা দোয়া লইবাল্লাই। আঁই আইস্তো আজি এন ক্লান্ত লাদ্দে, গত রাতিও প্রোগ্রাম আছিল। ইয়ান সারি বাড়িত গেলাম, সকাল আবার ওই ফজরত উডিয়েনে মাদ্রাসার হাজ আছিল, ইন সারগি, ফোয়ালর ফরম ফিল আপর দশম শ্রেণীর। হিসাবপত্র এন আব্বারে গছাই দিলাম, আবার জুমার নামাজ ফরাইলাম, জুমা ফরাইয়েনে আবার ইক্কা রওয়ানা দিলাম। এডে আই দেখি দি যে রাস্তা, হন্দি হন্দি দি নোয়াপাড়ার দি ঢুকি, ইন্দি ঘুরি রাস্তা, বিলর মাঝদি রাস্তা উগ্গো। হনো এক্কা আল্লাহ আল্লাহ গরি ফোঁছি। এতন রাতিয়া কণ্ঠস্বর চেঞ্জ অই যায়। এরপরও চিন্তা গরি দে অনরারে কষ্ট অইবো ফান ফানও লার, নিজত্তু লজ্জা লার। অনরা বিরক্ত অইবান ন হনো? দুই চার 10, 15, 20কান মিনিট আঁর লাই অনরা রাইক্কন না হইতো নারি। নাকি মেমোরি ফিল অই গিয়ে গই? মাথায় ধরো না হইতো নারি। তবকাতুল আউলিয়া, তবকাতুল ফুকাহা, তবকাতুল মুফাসসিরিন, তবকাতুল মুহাদ্দিসিন। কেন? মুহাদ্দিস অলর হদিন তবকা আছে, স্তর আছে। ফকিহ অলর উগ্গা তবকা আছে। আছে না নাই? আছে। ওলি অলর উগ্গা কি আছে? তবকা। এই ওলি অলর ভাগ গইত্তো যে আফরাদ, আবদাল, আকতাব, নুজাবা, নুকাবা, আওতাদ। সুবহানাল্লাহ হঅ না বা। উম্বন ওলি অলর স্তর। তবে আঁই কিয়ত্তু হই দে হতা ইয়ান, ইক্কা আইবার হতা ন আছিল, হইতে হই চাইলাম দে, আঁরা হষ্ট গরি বইস্যি দে ইয়ান, হালিয়া মিজানর ফাল্লাত উডিবো না ন উডিবো? আঁরা সামাইন্য এবাদত গরি দে ইয়ান হষ্ট লার। আর আঁর নবীর জিন্দেগির এবাদত এতাইন বন্দেগি গরি গিয়ে দে, মুস্তফার আমল মাফে দে ফাল্লা আল্লার কুদরতর ইন্ডাস্ট্রি ন বানায়। ইক্কাত্তু ইক্কা আগেই গই দিয়া। তই কুতুবিয়তর মাকাম যিয়া হইয়্যে গাউস আজমর, কুতুবিয়ত দুই কিসিম, কুতুবিয়তে কুবরা, কুতুবিয়তে সুগরা। এনে কুতুবুল আকতাব কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, বউত কুতুব আছে নে নাই? উনরে কুতুবিয়ত, তাজ ফরাইলে কুতুবিয়তর, ইয়ান কুতুবিয়তে সুগরা। কিন্তু কুতুবিয়তর বড় তাজ যিবা ইবা আঁর গাউস আজমর সরে পাকত। আরে জোরে হঅ না, সুবহানাল্লাহ হঅ না। ইন বুঝত ন আইবো। কিয়া? সুফিয়ায়ে কেরাম সিররুল আসরার খুলি চঅন। ওলি অলর তবকার হতা ইন হইলে নুজাবা মানি কি, নুকাবা মানি কি? আওতাদ, ওয়াতাদুনর জমা আওতাদ কিল্লা হইয়্যে? আবদাল, আবদাল মানি কি? কুতুব মানি কি? গাউস মানি কি? আওতাদ মানি কি? নজিম মানি কি? নকিব মানি কি? উগ্গা উগ্গা পয়েন্টর উঅরে আলোচনা গইল্লে রাইত উগ্গা উগ্গা আইবো আল্লার রহমত। ফুরাইতো ন, আঁর হায়াত শেষ অইবো দে। সুবহানাল্লাহ হঅ না। এদিক্কিন ওলি অলে এবাদত গইল্লো, ফেরেস্তা গরিগে, জিন্নাত অলে গরের, গাউসে আজমে গরিল, ঠিক কি না মাতো না? 18,000 মখলুকাতে গরিল এবাদত বন্দেগি, কিন্তু বেইনর জিন্নাত, ইনসান, ফেরেস্তা আছে না নাই মাতো না? আঁরার ইনরে মাফা যাইবো দে ফালাত আইলো, কিন্তু ফেরেস্তার আমল হদ্দুর, আঁরার আমল হদ্দুর, আঁরার সোয়াব হদ্দুর মাফা গেলো, কিন্তু আঁর নবীর এবাদত, আঁর নবীর সওয়াব মাফিত্তারে দে এরকম ফালা আল্লাহ ন বানায়। অনরা প্রশ্ন গরিত ফারন, হুজুর, ন বানাদে কেনে বুঝিলাম? সমুদ্রর ফানি আছে না? এ হতা মেরাতর মাঝে আল্লামা মুফতি আহমদ ইয়ার খান অইবে সুন্দর গরি লিখ্যে। সমুদ্রর ফানি মাফিত্তারে দে ফালা আইজো আছে না? ফাল্লা? ইতারা ফুইন্যে তুইন্যে ফাল্লার মনে, জাপানে বানাইয়্যে ফাল্লার। মানি সারা সমুদ্রর ফানি বেইন তুলিত ফারে দে ফাল্লাতে এরকম ফালা তৈরি অইয়্যে না? Made in Japan এরকম ফালাং বানাইয়্যে না? আমেরিকা, চীন, কুয়েত, কাতার, হনো কান্ট্রি আইজো সমুদ্রর ফানি তুলিত ফারে দে এরকম ফালা ন বানায়। চন্দ্রর, সূর্যর আলোর তাপ মাফিত্তারে দে এরকম মিটার আছে না? কিন্তু আঁরার ঘরর মাঝে হউয়া বালব জ্বলের, মিটারত উডের নে ন উডের? কিন্তু চন্দ্রর সূর্যর আলো হতাইন আঁরা ইউজ গরির, হনো মিটার তৈরি অইয়্যে না? ন অয়। বাতাস হতাইন বার, কিয়া মাফিত ফারিগিয়ে আইজো? ইনর যেন মিটার উদ্দো ফালা নাই, আঁর নবীর সওয়াব মাফে দে ফালাও আল্লাহ তৈয়ার ন গরে। ডঁর গরি ফরন, সুবহানাল্লাহ। তার মানি আঁর নবীর এবাদত বন্দেগির সওয়াব এতাইন দে, আঁরার গিন মাফা যাইবো, মুস্তফার গিন মাফা যাইতো ন। ডঁর গরি ফরন। হষ্ট ন হনো? তে গাউসে আজমর কুতুবিয়ত বুঝিবেল্লাই, গাউসে আজমর বেলায়ত চিনিবেল্লাই ইমান লাইবো না ন লাইবো? ইমান টলটইল্যা অইলে বিশ্বাস গরিবো না? কারামাতুল আউলিয়া, গাউসে আজমর কারামতরে জাদু হই বইতে আইবো। কেন? যেভাবে নবী অলর মুজেজারে কাফের অলে কি হইয়্যে? মুসা আলাইহিস সালামর মুজেজারে জাদু হইয়্যে, আঁর নবীর মুজেজারে জাদু হইয়্যে। নবী অলর মুজেজা নবুয়তর দলিল, আর ওলি অলর কারামত বেলায়তর দলিল। হতা মনত থাইবো না যে? আঁর নবীর নবুয়তর ডকুমেন্ট, দলিল অইয়্যে দে কি? মুজেজা। চন্দ্র দ্বিখণ্ডিত গরিয়ে মুজেজা। ডুবা হুয়া সূরজ কো, ডুবি গিয়ে দে সূর্যরে মওলা আলীল্লা তুলি দি নামাজ ফরাইয়্যে। মুজেজা। নবীর নবুয়তর দলিল অইলদে মুজেজা, আর গাউসে আজম ওলি অলর বেলায়তর দলিল অইলদে কারামত। তে এ কারামতরে অনরা জাদু হইত ফারিবেন না? ইমান থাইবো না? আল্লাহ বুঝিবার তৌফিক দান গরক, আমিন হঅ না। তে আগদ্দি কুতুবিয়তর মকাম বুঝিবেল্লাই, আগদ্দি ইতারার বিয়াফারে ইমান পাকাপোক্ত থাআ ফরিবো। বিশ্বাস ঠিক থাআ ফরিবো। ওলি ইবারে ওলি হিসাবে ন মানিলে বেলায়ত মানানি আইবো না, গাউসিয়ত মানানি আইবো না? ন আইবো। সাবজেক্ট ইবা দেদ্দে আঁরে হতন জুমার আগদ্দি বাইরে দিয়া ফাল্লার, প্রস্তুতি লই দিয়া কল দিয়া যিয়ে। যাক, আঁই হইদ্দি, আঁই তার কিতাব আলগাইবার সুযোগ আর ন অয়। ন অইলেও আলহামদুলিল্লাহ, মনর ভিতরে রবিউল আউয়াল শরীফ যে তাগিয়ে ব্যাপারে কিছু হইয়ুম। আর ন অইলে হনো মিক্কা হই যাইয়ুম ইনশাআল্লাহ। আল্লাহর রহমত সুন্নি আলেম অল ফইসার গরিব হইত ফারিবেন দে, এলমর গরিব ন। অনরা দোয়া গইল্লে ইনশাআল্লাহ যেতাই নইবুক, এনে আরো দুই এক্কান বাইর গরি হই গেলে একবারে হনিক্কা ন হঅ ফান গরি এঙ্গের এক্কান হই যাইতে ফারিবো। মিল ন হঅ ফান গরি। তই গাউসে আজমর আলোচনান আগে কিয়রে বিষয় ন দে ফাল্লাম, ইবা আঁরে দিয়ে দে ফাল্লার গাগা। শাহেনশাহে বগদাদ, ইবা হত্তর ওলি, ইবার বেলায়ত কি জিনিস, ইয়ান চিনিবাল্লা কি লাইবো হইলাম? ইমান। আঁই আয়াত উগ্গা ফরগি দি ইক্কা চাইয়েনে, হঠাৎ গরি ফরগি দিয়ে, মেমোরিত আছিল দে আর হদিন। হঠাৎ বইস্যার ফালতাই ফেলাই দি বিষয়বস্তু দেখি। তুই ওলি ন চিনিলে ওলির বেলায়ত, ওলির কারামত, ইন কিছু বুঝত আইস্তো ন। ঠিক কিনা মাতো না বা? আল্লামা শিহাবুদ্দিন কলিয়বি আলাইহি রহমা, কলিয়বি শরীফর মাঝে এক্কান নুক্তা লেইক্কি, বড় সুন্দর হতা। ইয়ানত্তুন আঁর আলোচনান আঁই শুরু গরিয়ুম। আরবি এবারত্তুন ফরিগিয়ুম, তারফরে অনরা আঁর উঁয়ারে উঁয়ারে ফরিবেন। অসুবিধা আছে না হনো? এবারত ইয়ানে কি লেখে শোন। কোরআন শরীফত আল্লাহ হদ্দে, বিসমিল্লাহির রহমানির রহিম, ইন আউলিয়াউহু ইল্লাল মুত্তাকুন। আল্লাহর ওলি হারা? যারা আল্লাহরে ডরা। সুবহানাল্লাহ, হঅ না বা। যারা আল্লাহরে ডরা, তারা আল্লাহর ওলি। কিন্তু আল্লাহ ন হদ্দে গাউসে আজম আঁর ওলি। চাইয়ো। খাজা সাব আঁর ওলি। শাহেনশাহ সিকুট আঁর ওলি। আল্লাহ ডাইরেক্ট হনো ওলির নাম ন ধরের আয়াতত। সুবহানাল্লাহ হঅ না। তো প্রশ্ন গরিত্তারন, হুজুর, এদুগ্গুন ওলি দুনিয়াত আছে, আল্লাহ ডাইরেক্ট ওলির নাম কান ন ধরের কা? আঁর নবী হদ্দে, আঁইও সহজে নাম ন ধরিগম, যেত্তে আল্লায়ে ন ধরের। সুবহানাল্লাহ হঅ না। তার প্রমাণনান কি? আল্লামা শিহাবুদ্দিন কলিয়বি, কলিয়বি শরীফর ভিতরে এবারত্তান নকল গরের। আরবির উঅর খুব সুন্দর। এক্কানি গরি ফরিগম না? ইন্নাল্লাহা খামসাতা আশিয়াইন ফি খামসাতে আশিয়া। সুবহানাল্লাহ, হঅ না। আল্লামা শিহাবুদ্দিন কলিয়বি বয়ান দের, ফাঁচকান জিনিস আল্লাহ ফাঁচকান জিনিসর ভিতর গোফন রাইক্কে। হউয়ান? ফাঁচকান বস্তু। ইন্নাল্লাহা আখফা, ইখফা মসদরত্তুন মুতাআদ্দি। আল্লাহ ফাঁচকান জিনিস, ফাঁচকান জিনিসর ভিতরে কি লেইক্কে? গোফন রাইক্কে, বন্দারে ন হয়। প্রশ্ন গরিত্তারন, খোদা আঁরারে ন হঅর কা, ফাঁচকান কি লুকাই রাইক্কোস? ফাঁচকান বস্তু, ফাঁচকান বস্তুর ভিতর গোফন রাইক্কি, বন্দা তোরারে ন হইয়ুম। ফাঁচুয়ান এক্কা হই দিলে অসুবিধা অইবো না হনো? নাকি আঁর আলোচ্য বিষয়র উঅর 5 নম্বরগান হইয়ুম? 5 নম্বরগান হইলে ফুরাই যারগই, হঠাৎ ইন্দি যাইগই ফারির মুদা ইয়ানদ্দি। আর চাইরগান ন হইলেও সারের, কিন্তু রাতি এখনো ফজরত ঘুমত উইব্বে এবেন নি হনো 1 নম্বর 2 অইতে 4 পর্যন্ত। মৌলানা মিজানুর রহমান কাদেরী ন হই কি গেলগই মুশকিলে কক্সবাজার। হইয়ুম না? 1 নম্বর, ওয়া আখফা রেদাহু ফি তাআতিন মিন তাআতিহি। আল্লাহ ফাঁচকান জিনিস, ফাঁচকান জিনিসর ভিতর লুকাই রাইক্কে দে। এর 1 নম্বর জিনিস কি? আল্লাহর রেজামন্দি, আল্লাহর সন্তুষ্টি। আল্লাহ বান্দার অনেক নেক হামর ভিতর এক্কানর ভিতর লুকাই রাইক্কে। আইজো ন বুঝন, বন্দায় বউত নেক হাম গরিগিয়ে না ন গরে? কি আরা বছর শুধু গুনাহ গরিগিয়ে দে না? সোয়াবর হাম ন গরে না? মা বাফরে খেদমত গরন ইয়ান সোয়াবর হাম। আত্মীয় স্বজনরে, আত্মীয় স্বজনরে মেহমানদারি গরন ইয়ান সোয়াবর হাম। দুরূদ শরীফ ফরন ইয়ান সোয়াবর হাম। ঠিক কিনা মাতো না? তাহাজ্জুদর নামাজ ফরন সোয়াবর হাম। সালাতুল আওয়াবিন ফরন সোয়াবর হাম। সালাতুদ দুহা ফরন সোয়াবর হাম। ঠিক কিনা মাতো না? ইন বেন নেকি হাম ন না? আল্লাহ বলে 1 নম্বর জিনিস লুকাই রাইক্কে দে আল্লাহর সন্তুষ্টি। আল্লাহর সন্তুষ্টি মানে ন বুঝন, আল্লাহ যে রাজি অইয়ে, ইয়ান বন্দার হন হামর উঅর রাজি অইয়্যেন আল্লাহ হইতো ন, আল্লাহ বন্দার এক্কান নেক হামর ভিতর আল্লাহর রেজামন্দি ইয়ানরে গোফন রাই দি। তারা আইজো ন বুঝে দে ইয়া। বন্দা অলে বউত নেক হাম গইজ্জে ন গরে। হন্নানত আল্লাহ রাজি অইয়্যে, আল্লাহ হদ্দে আঁই তোরে ন হইয়্যুম। কিয়া? মরণর আগ ফইজ্জন্ত বন্দা, তুই হাটহাজারী মেহলত আইলেও আঁই আল্লাহরে রাজি গরিবাল্লা চেষ্টা গরাত থাকস ফান। যদি আঁই তোরে যদি হই দি দে অয়, আব্দুল হাকিম, তুই নবীর উঅর 10 বার দুরূদ শরীফ ফইরগস দে ইয়ান উঅর আঁই তোর উঅর রাজি। ইতা হদ্দে হাম তো বানাই দিয়ার, নোয়াজ ফরা ফইত্তো ন, হজ গরা ফইত্তো ন, জাকাত দেওয়া লাগবে না, মা বাফরে গদ্দাইন্না মাইলে ধাক্কা মাইল্লেও গুনা তুনা ন অইবো। কারণ আল্লাহ আঁরে হই দিয়ে দে, 10 বার দুরূদ ফরগে দে ইয়ান উঅর মওলা রাজি অই গিয়ই। এমাত্র ডাহাতি গইল্লে মানুষ মাইল্লেও হনো অসুবিধা নাই। আল্লাহ রাজি দে ইয়ানর উঅর বেড়া পার অইয়্যুম, ফুলসিরাত পার অই যাইয়্যুম, ডঁর গরি ফরন, সুবহানাল্লাহ। এই ইবলিসে গরিবো দে, যার গই গরিবো দে, হার ফেডত কি আছে ইন আল্লাহ জানে না ন জানে? আল্লাহ হদ্দে আঁই তোরারে বানাইয়্যি দে ন বন্দা, তোরা কি বন্দা অইয়্যস না হন্দা অবি নাই জানি তো। আহা, এক ইন হতা বেহামিক্কে রাতি, এতন রাতি হঅদে হতা ন। আঁরা জাগা বুঝি এনে কুম মারি দি ওয়াজ গরি দি। এনে এলাকাত ঢুকিলে হইতে গুম ইয়ান দি কি হওয়া ফরিবি না, আঁরার তো মেমোরিত থাই। যদি বা হুজুরর মাথাত ফাগড়ি আবা কুবা ন থাইলে মৌলভী ডঁর ন অইলো, শাহেনশাহ সিকোডর ফ্যাক্টরিত্তু বাইর অইতো। আঁর হুজুর কেবলার ফ্যাক্টরির অবদান বাংলাদেশর সুন্নি অনে ভুলিত ন ফারিবো। শেরে বাংলার, গাজী শেরে বাংলার আজিয়া উত্তরসূরি বাইর গরিয়ে দে। শেরে বাংলার গোলাম অলরে বাইর গরিয়ে দে, আঁর শাহেনশাহ সিকোডর ফ্যাক্টরি। শাহেনশাহ সিকোডর কদম ন ফইল্লে আজিয়া এশিয়া মহাদেশত আঁরা বাংলার জবিনত এদুন মুফাসসিরে কোরআন ফাইতাম হড়ে, এদুন মুহাদ্দিস ফাইতাম হড়ে, এদুন মুফতি ফাইতাম হড়ে? জামিয়ার বাগানত্তু প্রতি বছর মুফতি বাইর অর, মুহাদ্দিস বাইর অর, আন্তর্জাতিক মুফাসসিরে কোরআন বাইর অর, ডঁর গরি ফরন, সুবহানাল্লাহ। হওয়ানে ইয়া ফাঁচকানর মাঝে এক্কান হইলাম। আল্লাহর সন্তুষ্টি বন্দার অনেক নেক কামর এক্কানর ভিতর কি রাইক্যি? আল্লাহ হদ্দে ন হইয়্যুম হন্নানত রাজি অইয়্যি। তুই তে কি গরিবো? হদ্দে খোদা নোয়াজ ফরগি দিনে রাজি ন ফাল্লার। তইলে এক্কা দান সদকা গরি। আল্লাহ এডে অইলে রাজি অ। হদ্দে ইয়ানত রাজি ন ফাল্লার। মা বাফর এক্কা হেদমত গরি। হদ্দে খোদা ইয়ানত রাজি ন ফাল্লার। এক্কা বড় ভাইর ইজ্জত গরি চাই। সুবহানাল্লাহ কও না। আল্লাহ ইয়ানত রাজি ন ফাল্লার, এক্কা মক্কা শরীফ মদিনা শরীফ যাই চাই। তুই রাজি অস না? আল্লাহ হদ্দে আঁই তোরে ন হইয়্যুম। আহা। আল্লাহ বন্দারে ফার গরাইবাল্লা কি সুরত দেহা দিয়ে চন। আঁরে রাজি গরিবাল্লা চেষ্টা গর। আঁই আল্লাহর রেজায়ে মওলা তোর জিন্দেগির গুনার গাট্টি হালি গরি জন্নত দন আঁই মওলাল্লা কিছু ন। এক, দুই নাম্বার, হষ্ট ন অইয়ন, এক্কা হষ্ট অইলেও এক্কা সবর গরন না, 2-4 মিনিট এক্কা কঠিন অইলেও সহজ সন্ধি আছে ইন্দি যাইয়ুম গই তারফরে। দুই নাম্বার, وأخفى سخطه في معصية من معاصيه। এবারত ফইত্তে 15 বছর ফন্না ফরন ফরে। এত সহজ না। দুই নম্বর অইলদে, আল্লাহ যেভাবে রেজামন্দি বন্দার নেকির ভিতর গোফন রাইক্যে, আল্লাহর গুস্সা, আল্লাহর নারাজিও বলে গোফন রাইক্যে দে বন্দার এক্কান গুনার ভিতর। আঁরা বউত অফরাধ গরি নে ন গরি? হন অফরাধর মাঝে আল্লাহ নারাজ অইয়্যেন, আল্লাহ বলে বন্দারে ইয়ান ন হইবো। যেভাবে রাজি অইয়্যে দে ইয়ান ন হর, এভাবে আঁরা অফরাধ গরি গুনা গরি ইয়ান আল্লাহ যিয়ানত নারাজ অইয়্যে, ইয়ানও আল্লাহ আঁরারে ন হইবো বলে। কেন হদ্দে হননি? বন্দা রাজি অইয়্যে দে ইয়ানও ন হইয়্যুম, আঁই নারাজ অইয়্যি দে ইয়ানও ন হইয়্যুম। কিয়া? যদি নারাজ অইয়্যি দে হন্নানত, যদি হন ফাফর মাঝে আঁই নারাজ অইয়্যি, ইয়ান যদি হইলে, তুই ইয়ান গরার তাবিদে গস, আল্লাহ ইয়ানে নারাজ অইয়ে দে, ইয়ান ঠিক গরিয়ে নাই, আল্লাহরে রাজি গরিত ফারি নে চাই। ঠিক কি না মাতো না আবার? আর গিন বেইন যার গই বেইন গরিবা আবার দে। হউয়ান কি? দুইয়ান। 3 নম্বর, وأخفى ساعة في يوم الجمعة। 3 নম্বর অইলদে আল্লাহ বলে শুক্রবার দিন দোয়া কবুল অদে উগ্গুয়া টাইম। হনা দোয়া কবুল অদে উগ্গুয়া? কি বার দিন? জুমাবার দিন। কারণ জুমাবার অইলদে গরিব অলর হজর দিন। শুক্রবার অইলদে গরিব অলর হজর দিন। আচ্ছা। তা আবার দরকারি তো যাইতে পারিবেন নাকি? শুক্রবার দিন দোয়া কবুল অদে উগ্গুয়া টাইম আল্লাহ আঁরাত্তু কি রাইক্যে? হডে? শুক্রবার দিন। কি 11টা বাজে দোয়া কবুল অইবো? না 12টা বাজে অইবো? না 3টা বাজে অইবো? আল্লাহ হদ্দে টাইম ইবা ন হইয়ুম। সুবহানাল্লাহ। এতল্লাই চাচুঁরি গরিয়েনে আতর তাতর লাগে ফোয়াছারে পাঞ্জাবি তাঞ্জাবি ফরাই, বিয়াগ্গুনে ফজরর শঅরে গাড়ি লই বউজ্জনে বাইরি যাগই। অ ফুত, দোয়া কবুল অদে টাইম ইবা তো হটা বাজে আল্লাহ ন হয়। এতল্লাই মানুষ ফজর অইতে লই জুমা পর্যন্ত, জুমার ফর অইতে লই হয়তো জিয়ারতত থায়, অথবা হতমে গাউসিয়াত থায়, অথবা মিলাদ কিয়ামল্লাই জুমার নামাজর ফরে বই থায় দোয়া গরিবার সত। ওই দোয়া কবুল অদে টাইম ইবা ফাইবাল্লাই। সুবহানাল্লাহ। এতল্লাই আল্লাহ হদ্দে, जुमा के दिन किस वक्त में दुआ कबूल होगा? শুক্রবার দিন হন টাইমত দোয়া কবুল অইবো? বন্দা, ইয়ান আঁই শুক্রবার দিন আঁই গোফন রাক্কি, তোরারে হইতাম ন, ডঁর গরি ফরন। কিল্লা গোফন রাইক্যে দে? আঁরা দিন ঠিয়া যেন আঁরা হাজ হর্ম বাদ দি কি দিবাল্লাই? শুক্রবার দিন দোয়া কবুল অদে টাইম ইবা ধরি লইবাল্লাই। সুবহানাল্লাহ। হউয়া নেই? তিন্নান। 4 নম্বর অইলদে, وأخفى ليلة القدر। আজিয়া বিশ্ব দেখে ডরা ডরা ঈদ দেখাইতে গল আজিয়া, আঁই তে চিল্লাই দি মানুষ। চিল্লাইয়েনে হইন নাইলে, ডর গরি হইন নাইলে, গুদ্দা ফাড়ি যাইতই সা, কিতাম। ভাই অল বন্ধু অল, 3 নম্বর অইলদে, না, 3 নম্বর ন, 4 নম্বর। 4 নম্বর না 3 নম্বর? 4 নম্বর। وأخفى ليلة القدر في رمضان। আল্লাহ বলে 4 নম্বর জিনিস গোফন রাইক্যে দে কি বন্দা, লাইলাতুল কদর রাইত যিবা আছে, ইবা রমজান মাসত গোফন রাক্যি। লাইলাতুল কদররে আল্লাহ হডে গোফন রাইক্যে দে? রমজান মাসত বলে গোফন রাই দি। ফেঁচ বাইজ্যে এবার। ও খোদা, লাইলাতুল কদর হন রাতিয়া ন হর কা? তো আঁরা 27 তারিখে ফালন গরির, আছে না নাই? 27 তারিখে ফালন গরির দে মনরে বুঝ দিবাল্লাই। কারণ তফসির ইবনে আব্বাসত আছে দে, হযরত আব্দুল্লাহ ইবনে আব্বাস ইয়ান নকল গরি গিয়ন হতা ইয়ান। কোরআন শরীফর তফসির, إنا أنزلناه في ليلة, লাইলাতুল কদরর মাঝে হরফ হউয়া? হইন্নে রে। إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر। খবর লাইলাতুল কদর। ليلة القدر خير من ألف شهر تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر। তবে লাইলাতুল কদর, সূরা কদরত হবার উল্লেখ আছে? এক্কা মাতো না হবার। তিনবার উল্লেখ। তবে লাইলাতুল কদরর ভিতরে হরফ হউয়া? লাইলাতুনর ভিতর চারগুয়া, আল কদরর ভিতর ফাঁচুয়া। চাইর উদ্দু ফাঁচে হত? নউয়া। তো তিনবার উল্লেখ গইল্যে সূরা কদরত লাইলাতুল কদর, তইলে তিন নন হত অইয়ে? আব্দুল্লাহ ইবনে আব্বাসে হদ্দে, আয়াতর হোয়ানির দ্বারা, আল্লাহর কোরআনর হোয়ানির দ্বারা আঁই বুঝিত ফারগি দে, 3 নন 27 তারিখে লাইলাতুল কদর হইতো চাইয়ে দে, ডঁর গরি ফরন। সুবহানাল্লাহ। তো নবীর উম্মত অলে কোরআন মিক্কা গিয়ে দুয়া, আব্দুল্লাহ ইবনে আব্বাস ইবা হইবা রইসুল মুফাসসিরিন, আঁর নবী হদ্দে, আল্লাহুম্মা আল্লিমহুল হিকমাতা, আল্লাহুম্মা আল্লিমহুল কিতাবা ওয়াল হিকমা। আল্লাহ, চাচতো ভাই আব্দুল্লাহ ইবনে আব্বাসরে কোরআন বুঝিবার জ্ঞান দান গরো, বিজ্ঞান দান গরো। আঁর নবীর এক দোয়া ছড়ে, ফাসারা রইসাল মুফাসসিরিন। হায়াতুন নবী দোয়া গরনর উয়ারে উয়ারে আঁর নবীর চাচাতো ভাই আব্দুল্লাহ ইবনে আব্বাস হায়াতুন নবীর ফরে দুনিয়ার মুফাসসিরে কোরআন, আন্তর্জাতিক মুফাসসিরে কোরআন, বেগ্গুনর তফসির ডিপার্টমেন্টর head of the department অইয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। বউনর কি অই গিয়ে গই? প্রধান। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, আঁই কোরআনর ইশারাতুন নসর দ্বারা বুঝির দে, 27 তারিখ অইলে হনো টিক্কা মনরে বুঝ দে গই। ঠিক কি না মাতো না? আর শাহেনশাহে বগদাদত্তু উছার লইলে, ও গাউসে আজম, অনল্লাই কদরর রাইত হইবা? গাউসে আজম উত্তর দিবো দে, আঁল্লাই কদরর রাইত 30 রোজার 30 রাইত। ও গরিবে নওয়াজ, কদরর রাইত হইবা? 30 রোজার 30 রাইত। কারণ আল্লামা শিহাবুদ্দিন কলিয়ুবি লেখেদ্দে, লাইলাতুল কদর আল্লাহ রমজান মাসর ভিতর গোফন রাইক্কে। তই হন রাতিয়া যে তা আল্লায়ে ন হর, তই বুঝাই চাদ্দে বন্দারে, তোরা ফত্তিন রাতিয়া কদরর রাইত মনে গরি এবাদত গর। ধরি দিলে তো এদিন এক্কেবারে জালর কূপ মারিয়েনে আতাই সোয়াব বেন লই ফেলাবি। আর 27 তারিখ অইতে অইলে আরো দিন যুন আছে, উন বাদ যাইবো। এতল্লাই আঁই হন রাতিয়া লাইলাতুল কদরর তোরারে ন হইয়ুম। ফত্তি দিন লাইলাতুল কদর মনে গরিয়েনে এবাদত গরস ফান। হতা বুঝাইত ফাইর কি না যে? ফইরর মাঝে যদি কি গরে দে অয়? ফানি আছে না নাই? জাল মারি গিয়ন, যত মাছ তুলিবো তুলক, ছড়ি জাল, আঁরারে ছড়ি জাল হয়, অনরারে কি জাল হয় হনে জানে। টানে দি নেরি, জাঁই জাল নয়, জাঁই জাল দি ইক্কান মারে দিবে। টানে দিবে, জাইল্যা অলে টানে দিবে। টানা জাল একবার, দুইবার, তিনবার টাননর ফরে কেয়ান গরি হইত ফারিবো না? এডে এক্কান ফুটি মাছ ফইয্যন্ত নাই, হইত ফারিবো না? অদে অদে ফইরর মাছ ফইরত আছে, যুন এইট্টু জালত আগিয়ে গই। কেন? তুই কনফার্ম অইবেন দে ফইরর তলাত মাছ নাই দি হঁত্তে? যেঁত্তে মেশিন দি কি গরি ফেলাইবেন? পাম্প মেশিন দি ফানি বেয়ে নিছি, তলার অর হদিন ফুট হদিন আছে নে নাই? ইন কুঁচা আছে তুলি ফেলাইলে হইত ফারিবেন দে, এডে তলা ধরি কুঁচাই লই ফেলাই, ই মাছ নাই। এসব মাঝে বেয়ে আই যাইবো গই। ইয়া যদি সে রমজান মাসত হন্নান যদি ধরি দে অয়, ঠিক আছে না? হন্নান ধরি দিলে এদিন যাইয়েরে বেন কুঁচা আঁচা লই ফেলাইবো। এদিন যাইয়েরে ধরিবো, অইতে আর অইন্য দিনর মাঝে এবাদত গইত্তো ন। কদরর রাইত ধরি দি ফেলাইলে এদিন গরিবো দে এবাদত, আর একদিন গইত্তো ন অইন্য দিন এবাদত। এতল্লা আল্লাহ হদ্দে কদরর রাইত হন রাতিয়া ন হইয়ুম আঁই। ডঁর গরি ফরন, সুবহানাল্লাহ। তোরা যেন ফত্তি দিন কদরর রাইত মনে গরি কি গরস ফান? এবাদত গরস ফান। হউয়ান গিয়ে? চারিগান। হতা হইতো চাইলাম দে, আল্লার ওলি অল মুত্তাকি, হঅ না ন হঅ? নাম ধরর না কোরআনত? অ খোদা, নাম কে ন ধরর ডাইরেক্ট? গাউসে আজম আঁর ওলি ইয়ান ন হঅর কা? ন হঅর কিল্লাই ইয়ানর জোয়াব আল্লামা শিহাবুদ্দিন কলিয়ুবি লাস্টে দের। ফাঁচখান জিনিস, ফাঁচখান বস্তুর ভিতর যে আল্লাহ গোফন রাইক্কে। এডে 5 নম্বর অইলদে কি জানন না? ওয়া আখফা আউলিয়াআহু। আল্লাহ বলে আল্লার ওলি অলরে গোফন রাইক্কে। ফি জুমলাতে খলকিহি। আল্লার 18,000 মখলুকর ভিতর আল্লাহ বলে নিজর ওলি অলরে গোফন রাই দিয়ে। ডঁর গরি ফরন সুবহানাল্লাহ। এডে ওলি হইবা আঁরা হইত ফারি নে হনে? চাই কিয়া? ওলি অল এজহার ফিশ শরীয়ত। শরীয়তর মাঝে আঁরার মতো এবাদত বন্দেগি গরের না ন গরের? ইখফা ফিত তরিকত। তরিকতর মাঝে ইতারা গোফন থায়। ঠিক কি না মাতো না ওয়া? তই ওলি অল বাজারত যার, চাষ গরের, আল্লার ওলি বউত আছে না নাই? ব্যবসা বাণিজ্য গরের, কিন্তু ওলি হন চিনা ন যার। আল্লাহ হদ্দে ওলি তো যুন চিনর, কিয়া কারামত দেখি ওলি মনে গরর, কিন্তু বউত ওলি আছে দে কারামত প্রকাশ ন অয়। কিন্তু ইবা আঁরার ভিতরে, মাহফিলর ভিতরে আছে, আঁরা ন চিনির। সুবহানাল্লাহ হঅ না। আল্লাহ ইবারে বেলায়তর কি ফরা দিয়ে? তাসরা দিয়ে দে আঁরা হই ন ফারি। কারণ বেলায়ত হ প্রকার? তিন প্রকার। হঅ না, মাতো না, বেলায়ত হ প্রকার? বেলায়তে কসবি, বেলায়তে ফিতরি, বেলায়তে আতাই। উগ্গা বেলায়ত ফাদে আল্লার পক্ষত্তু ক্ষমতা ফাদে, এবাদতর মাধ্যমে যেই বেলায়ত অর্জন অয়, ইবারে হঅ দে বেলায়তে কসবি। আর নিজে দুনিয়াত আইবার সত ওলি বনি আইলে, ইয়ানরে হঅ দে বেলায়তে ফিতরি। সুবহানাল্লাহ হঅ না। আর উগ্গা হঅ দে বেলায়তে আতাই। ইবা হন্ডিক্কা বেলায়ত জানন না? নবী উদ্দে ওলির নজরত ফরিয়ন, হনিক্কা সাধারণ মানুষ ওলি অই গেইল গই। যেন নাকি আঁর নবী নজর দিয়ে দে, জুনাইদ বগদাদি উগ্গা বগদাদর কি আছিল দে? বলি ধইত্তো দে, মুস্তফার নজর ফরনর ওয়ারে ওয়ারে ওলি বনি গিয়ে। ইবারে হঅ দে বেলায়তে আতাই, আঁর নবীর মাধ্যমে দান অইয়ে দে, বেলায়ত ফাইয়ে দে। যাক, তইলে আল্লাহ আল্লারে ওলি অলরে গুফন রাইক্কে দে হড়ে? মখলুকর ভিতরে। কিয়া? যেন তেন গুফন রাইক্কে দে কিল্লাই? যদি আল্লার নাম ধরে দই, তই কিয়া ইবারে মানিবো, যিবার নাম ধরে ইবার দরবারত যাইবো, যিবার নাম ধরে ন ধরে দে ইবার এডে যাইতো ন। কিয়া ওলি অলর তবকা ভাগ আছে, গাউসে আজমর এক পজিশন, গরিবে নওয়াজর এক পজিশন, শাহেনশাহ সিকোটের এক পজিশন। হনো উগ্গুয়ার নাম যদি ধরি ফেলা দই, বউন ইবার ইক্কা যাইবো, আর উগ্গুয়ার ইক্কা ন যাইবো। এতল্লাই ওলি বউনর দরবারত যাই সুন্নি অলে ফয়েজ বরকত লইবাল্লাই আল্লাহ মখলুকর ভিতর ওলি অলরে গুফন রাইক্কে, ডঁর গরি ফরন সুবহানাল্লাহ। তার উগ্গুয়া প্রমাণ, উগ্গুয়া রেওয়ায়েত হই। গাউসে আজম তকরির গরের নি, আমাকে না মাতে কা? কি গরের দে? ওলি অলর তবকা হন্ডিক্কা চঅনে। শাহেনশাহে বগদাদ তকরির গরের। ওয়াজ গরের দে এডে প্যান্ডেলত বইস্যে দে উন তো ওলি। সুবহানাল্লাহ। মুরিদ যুন আছে উন ওলি ন না? বরি বেগ্গুন। আঁর গাউসে আজমর চেহারা দি নূর টপকের। উন্দি মানুষ উগ্গুয়া প্যান্ডেলর হান্ডাত দি, ছাতি চিনন না ছাতি? নাকি ছাতা হোয়া গরিবো? চিটাইঙ্গা ভাষা ছাতি হইলে চিনন দে, আমব্রেলা হঅ দে এরি। ছাতি। ছাতি এক্কান এনগরি লই মানুষ উগ্গুয়া বড়পীর সাব হুজুর তকরির গরের দে এডে প্যান্ডেলর হান্ডা দি যার গই। আর গোয়াল দিয়ে দে হইক্কে? না মাতে কা? হুজুরর ইক্কা আর গোয়াল দিয়ে না যার গই দি। হুজুরে ন দেখে ফান। তই মুরিদ অলে হঅদ্দে, আঁর গাউসে আজমর গাউসিয়তর শান শওকত ইন ন চাই, ইতে এনগরি আর গোয়াল দি কিল্লাই যার গই, ইতে বড় ফুরা কইল্লা ন না? হঅ না ন হঅর? অনরা হঅদ্দে। আঁর গাউসে আজমর বেলায়তর নজর ইবা কি এডে না, যিবা জবিনত বইয়েনে তকদির চমকাইত ফারে বন্দা অলর। সুবহানাল্লাহ হঅ না। তিয়ারি। উইবা ছাতি আর গোয়াল দি যেত্তে যার গই, uitara খেয়াল গরের না ন গরের? তই ইতারা আল্লাহ আল্লাহ গরের দে, গাউসে আজমর এক্কা নজরত ফরক, কারণ হাই মারি গেইলে গই, ন মাতে কা? উইক্কা গেইলে আর ন দেখিবো। হনে মুরিদ অলে খেয়াল গরের দে। মুরিদ অল খেয়াল গইত্তে ন গইত্তে দেরি আছে। আঁর শাহেনশাহে বগদাদ হঅদ্দে, এ আঁর মুরিদ অল, আঁর প্যান্ডেলর ইক্কা নজর ন দি, ছাতি আড়াল দি মানুষ যিবা যার গই, ইবারে তাড়াতাড়ি ধরি আনো। আহা। ইবারে তাড়াতাড়ি কেন গরো? এহন ধরি আনো। মুরিদ অলে আর দেরি ন গরে, হাম তো হদ্দে এন অইয়ে বেডা। হদ্দে এন চাইদ্দে এক্কা হুজুরে ডাক মারুক। ডরে লরি নেরির দেখিয়া, ওলি অলর দরবারত বইলে মুর্শিদর চেহারা উজু চাই দিয়া ফরে আদবর সাথে। ঠিক কি না মাতো না ওয়া? যেন বইত ফারিবেন না? আদবর সাথে বই থেকে কিয়া ইক্কা ইক্কা ন ফিরির। আঁর গাউসে আজম হদ্দে ছাতি লই আর গোয়াল দি যার দে ইতারে ধরি লইয়ে হারা? ইতে হার ফোঁয়াত্তু চা ফরিবো আগদি। যাইয়েরে দুঁরায়, মুরিদ অলে যাই হদ্দে হইয়ে যে তেড়ি তেরারে ন, মেডিত বাইজ্জন অইদ্দে আলগা গরি নিয়ন গই দি। ছাতি বেড়া মাইরগে বোঁড়া। এনগরি পাঞ্জা মারি হদ্দে, এই, তে হদ্দে আঁর ছাতি টানত দিবন, হদ্দে ন ছাতি ন, তোঁয়ারে উরাই নিতেও হইয়ে দে আঁর গৌসে আজম। নিয়ে নি। আনিয়েনে প্যান্ডেলর পাশে, আঁর শামসে বগদাদ বইয়া আছে প্যান্ডেলত। সামনদি ইবারে ডাকি আইন্যার, থরথরে হাঁফের নে ন হাঁফের? শামসে বগদাদ হদ্দে, ন ডরাইও, لا تخف ولا تحزن। ফেরেশান ন অইয়ো, চিন্তিত ন অইয়ো। আঁই গৌসে আজমর লই হতা হইক্কাইয়ো। ডাকিয়েনে হদ্দে, এদুগ্গো মুরিদ আঁর উজু সারি। গৌসে আজমর বৈঠকত জিন্নাত অল আইয়েনে বই রইয়ে। সুবহানাল্লাহ হঅ না। মানুষর ভিতর, ইনসানর ভিতর যেদুগ্গুন আঁর গৌসে আজমর মুরিদ আছিল, জিন্নাত অলর ভিতরে আরো বেশি আছিল। ডঁর গরি ফরন সুবহানাল্লাহ। জিন্নাত অলর ভিতরে কি আছিল? বউত মুরিদ অল আছিল। আহা। তার প্রমাণ তফরিহুল খাতির ফি মানাকিবে আব্দুল কাদির জিলানী রাদিয়াল্লাহু তাআলা, উগ্গা কিতাব আছে আঁত্তুন। এডে এদিন্না দেইলাম দে, বগদাদ শরীফ উগ্গা মাদ্রাসার বড় আলেম, যিবা আঁর গৌসে আজমর মুরিদ ছাত্র আছিল। সুবহানাল্লাহ হঅ না। বাইরিয়েনে জুমার নামাজ ফরি কবরস্থানর ইক্কা কি গইত্তো যার? জিয়ারত গইত্তো যার দে ফোয়াছা লইয়েনে মুরিদ অল লই, আঁর গৌসে আজমর মুরিদ ইবা। আলেম। যাইতে গিয়ে হদ্দুর, চাদ্দে বলে আফ উগ্গা যার গই আঁডি। সুবহানাল্লাহ হঅ না। কি যার গই দে? আফ। তো বউত সময় সাপ, জিন্নাত অল সাপর সুরতে কি গরে? চলাফেরা গরে। আফ ইবা যার গই আর বিষাক্ত সাপ মনে গরি উজুরে কি মাইরগি? বাড়ি মারর ময় উয়ার উয়ার আফ কি অইগি? মাথা ফাড়ি ব্লাড বাইরে ব্লিডিং অইয়েনে, বেশি রক্ত বাইরে কি অইগি? মারা গিয়ে, ইন্তেকাল অইয়ে। এক্কা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হইতে এরকম ইন্তেকাল অই গিয়ে। এহন ইবারে বাড়ি মারি আর ইন ন ফারে, উজুর যিবা লাডির বাড়ি মাইরগি ইবারে, এন আই মত্তর হত্তুন আসিম বিত বাতাস উগ্গা আইন উড়াইয়েন হইচ্ছা নিয়ে, আর তুয়াই ন ফারে ইতারা। ইতারা হদ্দে আঁরার মত আইস্যি, যার ফরান তে বাঁচাইবে গিয়ে হডে আল্লাহ জানে। উড়াইয়েনে কি কি? একাই গরি নিয়ে হডে গাইব গরি ফেলাই। হায়রে হডে গেল, হডে গেল আঁরার উজুর? ইতারা বিয়াগ্গুন হদ্দে ন যাইয়ুম, ইয়ান দে তিয়াইতুম। উজুরর চোগর আড়ালে গিয়ে দেহা ন যার, আইয়েনে চায়। বউত হতন ফরে ইবা আইয়েনে ইয়ান্দি হাজির অইয়ে। সুবহানাল্লাহ। মুরিদ অলে ফুসার লদ্দে, ও গৌসে আজমর মুরিদ, উজুর অনে আঁরার উস্তাদ। উজুর, অনে হডে গেলান গই দে, আড়ালে গেলান গই, কি বিয়াফার? এন হইয়ার উজুরর চেয়ারা দেখি ইতারা তো ডর ডর লার। আসিম বাসিম এক্কা ভয়ঙ্কর ভয়ঙ্কর লাগের। হদ্দে বাজি অল, আঁরে জিন্নাত অলে উড়াইয়েনে এন এক্কান তারার জাগাত নিয়ে, জিন্নাতর দেশত নিযাইয়েনে এক কাঠগড়াত কাজী অফিসত আঁরে তুইল্লা আদালতত। আঁরে নিয়েনে দেখিলাম দে এডে এক বাদশা তলোয়ার লই তিয়াই রইয়ে, সুলতান। আঁই ইয়ান্দি গেলাম, ইবার আকত তলোয়ার। দেইলাম দে ইয়ান্দি যাই আঁরে তিয়া গরাইয়ে। কিছুক্ষণ ফরে ওই আদালতর কাজী আইয়েনে চেয়ারত বইস্যে। সুবহানাল্লাহ হঅ না। কাজী মানে বুইজ্জো না, জজেরি জজ। জজ কোর্টর জজেরি। বিচারক আই বইস্যে চেয়ারত। বাদশা তিয়াই রইয়ে জিন্নাত অলর। তে ইবার আতত তলোয়ার, এনগরি মোশাং লই তিয়াই রইয়ে তলোয়ার লই। এনে কাজী সাব বইয়েনে উয়ার উয়ার উইবা হদ্দে, ইয়া কাজী, হে কাজী সাব, যিবা মানুষ ধরি আইন্যি ইবা আঁর ফোয়ার কাতেল, আঁর ফোয়ারে মারি ফেলাইয়ে দে। হনে হদ্দে? বাদশায়। আঁর ফোয়ারে মারি ফেলাইয়ে দে ইবা। এন হইয়ার কাজী সাবে হদ্দে, তার প্রমাণ কি? হদ্দে হুজুর, প্রমাণ অইলদে মানুষ যিবা দেহা যার ইবার লাডির আগাত কি আছে? রক্ত আছে, ব্লাড আছে। এনে লাডি চেক গরিগি মত্তর আগার মাঝে কি দেহা যার। কারণ লাডি ইবাদি আফরে কি মারিগি? বাড়ি মারিগি। অদে অদে ব্লাড যেত্তে দেইক্যে, কাজী সাবে হত্যার বদল হত্যা। ন মাতে কা, কিয়র বদল? ওয়াফিল কিসাসে হায়াতুন। হত্যার বদল হত্যা। কি দি ফেলাইয়ে? রায় দিয়ে দে হারে? বাদশারে। তোঁয়ার ফুয়ারে যেত্তে ইবা কি গরি ফেলাইয়ে? হত্যা গরিগি, সুতরাং তুঁই হত্যার বদল উরে কি গরো? হত্যা গরো, এন হইয়া তলোয়ার তুইল্যে নে ন তুলে? তলোয়ার যেত্তে তুইল্যে, আঁর গলাত মারিবেল্লাই, উঁয়ারে উঁয়ারে আঁর চোগদি ফানি বারি। আতিক্কা বিক্কা এক রেওয়ায়েত হদ্দে গাইবত্তুন আওয়াজ আইস্যে, আর এক রেওয়ায়েত হদ্দে বুড়া মিক্কা যিন উগ্গুয়া আদালতত চুল দাড়ি ফাকি গিয়ই, তিয়ার অইয়ে। এডে রেওয়ায়েত দুয়া লেইক্যে, কেয়া হদ্দে গাইবত্তুন আওয়াজ আইস্যে, আর রেওয়ায়েত হদ্দে এডে উগ্গুয়া বুড়া মিক্কা জিন্নাত, জিন আছিল, ইবা মাতি উইট্যে। গাইবত্তু আওয়াজ আইয়েদ্দে, যিবারে হাইট্টো লাইগ্যো, ও কাজী, ইবারে ন মারিগো, ন মারিগো। ইবা তো মারিগি দে উগ্গুয়া সাপ। ইবা কি মারিগি দে? সাপ এনে মারিগি। ইবা তো জিনরে ন মারে। কাজী বাইজ্জে নে ন বাজে? গাইবত্তুন আওয়াজ আইয়েদ্দে। উন্দি ইবা যিবা আছে, আর রেওয়ায়েত হদ্দে বুড়া মিক্কা জিন উগ্গুয়া আছিল। ইবা হদ্দে, এ কাজী সাব, রায় হার পক্ষে দিয়ো, তো বাদীর পক্ষে? না, না, এটা হবে না। যিবায়ে মারিগে বলি খারাপ। ঠিক কি না, মাতো না? ইবা তো মারিগে দে আফে না, ইবা তো কি ন মারে? জিন ন মারে। ইবা যদি জিন অই থাইতো বাস্তবে, ইবা হনো দিক কি ন মারিতো? লাডি দি ন মারিতো। এন হইয়ার কাজী সাবে রায় দিয়ে দে ইয়ান উইথড্র গরিগি নে ন গরে? গরি ফেলাইয়ে। তারফরে হদ্দে, এ কাজী, ইবারে ছাড়ি দো। ইবারে যিয়ান দিত্তু আইন্যো, ইয়ান দি নিযাই দিয়াইয়ো। আহা। এন হইয়ার কাজী সাব খুশি অই আস্তে গরি হদ্দে, ইবারে দিয়ো গো জিন্নাত অল, যিয়ান দি তুরাই লই আইস্যো, বগদাদর ওই রাস্তাত দিয়াইয়ো। হতা ইয়ান হইয়ার যেত্তে রওয়ানা দিয়ে আলেম ইবা, ইবার মনে বুঝ ন ফার, আঁই এক্কান হতা ফুছার লইয়ুম। যে বুড়া মানুষ্যুয়া জিনর ভিতর আঁর লাই উকিলাতি গরিগি, লয়ার বইন্যি, জাস্টিস বইন্যি, জজর লই জেরা গরিগি, আঁরে সুরাইবেল্লাই, আঁই ইবা হন, ইবা হন আফনজন, এক্কা আঁই ফুছার গরিগিয়ুম, তোঁয়ারা এক্কা গরি থিয়ো, ডঁর গরি ফরন সুবহানাল্লাহ। আঁই যাইয়েনে ওই বুড়া জিন ইবার হানে হানে যাই হইলাম, মান আনতা? ও ভাই, অনে হন, আঁরে এক্কা হন না। ইবা হদ্দে, আঁই হন চিনন? আজিয়া প্রায় 900 বছর ফার অই গিয়ে আঁর বয়স। আঁই অইলাম দে উগ্গুয়া জিন, আঁই অইলাম দে শাহেনশাহে বগদাদর মুরিদ। আঁই গাউসে আজমর মুরিদ। শাহেনশাহে বগদাদর বেলায়তর হাত শুধু তোরা ইনসান অলর উদ্দি থাকে দে ন। গাউসে আজমর বেলায়তর ক্ষমতা আঁরা জিন্নাত অলর উঅরে চলে। ডঁর গরি ফরন সুবহানাল্লাহ। ও ভাই, রুহ ছিঁড়ি যার গই দে, তুই আঁর মুরিদ ভাই ন না? তুই যিবার মুরিদ, আঁই জিনর শাহেনশাহে বগদাদর মুরিদ। ডঁর গরি ফরন সুবহানাল্লাহ। গাউসে আজম در میان اولیا، چون جناب مصطفی در انبیا۔ ঠিক কি না, মাতো না? غوث اعظم در میان اولیا، چون جناب مصطفی در انبیا۔ صلاة یا رسول الله۔ ইয়া বউনত্তুন বিরক্ত লান, আঁরে কেনগরি গাইল দের হইন্নেরি, 2:30টা বাজি যার গই। বউত জনত্তুন হষ্ট লাদ্দা হইত ফারি। আল্লাহ, বইনরে তুঁই কবুল গরো। কিনি গরি? ইঞ্জিন গরম গরি দুরূদ শরীফ ফরিত ফারিবেন না? চাই এক্কা আঁর নবী এক্কা খুশি অ ফান। এই মেখলর জবিনত্তুন দুরুদর বইন্যা অ ফান। আঁর নবী হদ্দে, উম্মত, তোরা চেতন থাইক্কস দে ন। আঁই তো 24 আওয়ার্স রওজার মাঝে চেতন আছি। আহা, শুধু আঁর জুবানত উগ্গা জিকির আছে, রব্বি হাবলি উম্মতি ইয়া রব্বি হাবলি। মানে কেন হদ্দে? আল্লাহ, আঁর উম্মতরে আঁর কাছে হেবা গর। আঁর উম্মত আঁই নবীর আতত দ। সুবহানাল্লাহ কও না। এক্কা মহব্বত লই আঁর নবী সোনার মদিনাত্তু চাইর দে ন না। এক্কা ডঁর গরি ইঞ্জিন গরম গরি। এ বুড়া উনে হনো ফরিত ন ফারিবো, আরো ঠান্ডা ফরেদ্দে। এক্কা গলার আওয়াজ বাড়াইলে হাইস্যি হাইস্যি রোজ আই ফরত অইবো। এতল্লা যারা ইয়ং মিক্কা আছো, এক্কা ডঁর গরি ফরন চাই। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ کیا شان احمدی کا چمن میں ظہور ہے، کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ صلاۃ یا ফরর নাই, তারা তো চা খাইতো ন দিবো ফাল্লা একটান। আঁই চা একটান খাইয়ুম, অনরা দুরূদ শরীফ ফরাত থাকিবেন দে এনে জানি। ইয়ে একটান খাইতো চাইর, বউন চোখ ফাগাই চাইর। দুরূদ শরীফ হনে ফরিবো চাই, হন সবাজি। এই মুলির গলাও খাই ফেলাইবাল্লা বই থাইক্কন দে না, তখন রাতিয়া। এক্কা ডঁর গরি ফরন সালাতুন ইয়া। ফরন না সালাতুন ইয়া। مغز قرآن، روح ایمان، جان و دین، ہست حب رحمت للعالمین۔ অলি অলর মহব্বত থাইলে ফায়দা আছে নে নাই? আঁর গৌস আজম, হতা লড়ি গিয়ন গো বল্লা, হড়ে হইলাম দে। কি তারা মনত নাই? হ্যাঁ? ধরি আইন্নে নে ন আনে? তইলে আঁর গৌস আজমর মুরিদ শুধু ইনসান আছে না জিনও আছে? আছে। গৌস আজমর ক্ষমতা হড়ে চঅ। অবা, গৌস আজমর ফরিচয় দঅনে যদি কাজী সাবে কি দে দয়? উগ্গা আদালতত উগ্গা মাইনষরে যদি কি গরে দে, ঠিক মত ইজ্জত সম্মান লই আপন জাগাত ফোঁছাই দে দয়, এবার মুস্তফার গোলাম অলর হন অবস্থা অইবো? ডঁর গরি ফরন, সুবহানাল্লাহ। ভাই অল, ইক্কা ন যাইর। বুঝাইতো চাইলাম দে। হতা হইক্কা তো হড়ে কি দে, অনরা বুইল্লন, ফলা ন বুইল্লন। শাহেনশাহে বগদাদ তকরির গরেদ্দে সমত, ওই তারা লড়ি গিয়ে গইয়া। তকরির গরের নে ন গরের, মাতন না? উইবারে ধরি আইন্নে না? ছাতিওয়ালারে ধরি আইন্নে নি থিয়া। হাঁফ ছুইট্টে হাঁফের, শাহেনশাহে বগদাদ চাইর। ন ডরাইয়ো, ন ডরাইয়ো, চিন্তা ন গরিয়ো। ভাই অল, বন্ধু অল, আর চিন্তা ন গরি ন ডরাই ইক্কা আইয়ো। আনি হানে হানে হদ্দে বলে, তুই আঁই শাহেনশাহে বগদাদর প্যান্ডেল ইয়ান ন দেখস, আঁই তকরির গরির দে, তুই কি আঁর চেয়ারা ন চাইলে ন চা। তুই ইক্কা উক্কা উগ্গা নজর কেন গরি ছাতি আলো, তুই মাইয়াফোয়া অইলে উগ্গা হতা আছিল। মাকে না মাতে কা। ইতারাত্তু কি গরর? ফর্দা গরা ফরেদ্দে, চেয়ারা দেখাই ন ফারিবি দে তুই ছাতির আরগোল দি যাতি গই। এত্তর উগ্গা বেডা তুই আরগোল দি কিল্লা যর গই দে আঁরে এক্কা হঅ চাই। সুবহানাল্লাহ হঅ না। হুজুর, হতা ইয়ান ফুসার গরি আর ন ফারে। ফাবাকা বুকাআন শাদীদান। এন ভাবে হাঁদা আরম্ভ গরি দে। আঁর গৌস আজম হদ্দে, ন হাইন্দো, ন হাইন্দো, কি ব্যাপার হঅ? হুজুর, অনর প্যান্ডেলর সামনে দি যাইবার সমত আঁই ছাতি আরগোল দি যাইদ্দে কিল্লা জানন না? হুজুর অন অইলাম দে কুতুব, সৈয়দুল আকতাব, কুতুব অলর সরদার, সৈয়দুল আবদাল, আবদাল অলর বস, সৈয়দুন নুজাবা, সৈয়দুন নুকাবা, ঠিক কিনা মাতো না বা? হুজুর, আঁই অনর প্যান্ডেলর ইক্কা ন চাইদ্দে, অনর চেয়ারার ইক্কা ন চাইদ্দে এক্কান হারনে। হুজুর, অনর প্যান্ডেলর ইক্কা অনর চেয়ারার উজু চাইলি, হুজুর, অনরে মূল হতান হই, আঁই মুরিদত্তুন উগ্গুয়া গুরামিক্কা উগ্গুয়া ফিরসাব আছে। আঁত্তু উগ্গুয়া কি আছে দে? আঁর উগ্গুয়া মুর্শিদ কেবলা আছে, যিবা অনর দুয়ারত বইয়েনে ওলি বইন্যে। হুজুর, অনর খলিফা, এন্ডিক্কা উগ্গুয়া আল্লার ওলিত্তু আঁই বায়াত অইয়ি। হুজুর, যাইবার সমত অনর প্যান্ডেলর ইক্কা, অনর চেয়ারার ইক্কা এক্কা ন চাইদ্দে কিছুক্ষণর লাই। আতিক্কা অনর নুরানি চেয়ারা চাই আঁর ফিরসাব কেবলাত্তুন নজরগান এক্কা হালকা অইবো বুলি আঁই ইক্কা নজর ন দিয়েনে আড়াল দি যাইদ্দে। ডঁর গরি ফরন সুবহানাল্লাহ। আদব হত্ত জিনিস, শাহেনশাহে বাগদাদ হদ্দে তুই ন হাঁদিস। আঁই গাউসে আজমর চোগদি ফইজ্জন্ত ফানি আনাইয়স তুই। এতাইন আদব কেনে শিকিলি? আঁর ইক্কা ন চাদ্দে হুজুর, আতিক্কা আঁই ফিরসাব যিবা, ইবা অনর পজিশনর এত্তর ওলি নয়। অনে যে আসনত আছন, এদ্দুর ন যায়। অনর ওলি অলর পার্লামেন্টর সদস্য অইত ফারিয়ে দে। চেয়ারম্যান অইন্যেরে মেম্বার অইয়ে দে আইজু। ঠিক কিনা মাতো না? হুজুর, অনর এই তবকাত যাই ন ফারে, আঁই নজরগান ন দিয়েনে যাইদ্দে, আতিক্কা নজরগান আঁর মুর্শিদত্তু এক্কা হালকা অইবো বুলি ইক্কা ফিরিলি, ইবার ইক্কা যাইতে, ইবার আতে বায়াত অইতাম বউত ভালা অইতো। ইয়ার সবক চলের, ঠিক কিনা মাতো না বা? এই কারণে হুজুর পর্দা গরি যাইদ্দে হইয়ার, শাহেনশাহে বাগদাদ হদ্দে ন হাঁদিস, ন হাঁদিস। তুই তাড়াতাড়ি আঁই গাউসে আজমর চাদরর ভিতর ঢুকি যা। আহা! নুরানি চাদর ওই মানুষ ইবার গাত তুলি দি এক্কেবারে উগ্গুয়া দুনিয়া বাছা ওলি বানাই দিয়ে। ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হঅ না। ইয়া রাসূলুল্লাহ। এ মুরিদ, ন হাঁদিস, ন হাঁদিস, বেদ বেদ ন হাঁদিস। চোগর ফানি ছারি দি ন হাঁদিস। যিয়ানল্লাই মুর্শিদর দুয়ারত জিন্দেগি হাডর, যিয়ানল্লাই মুর্শিদর নজর ফাইবাল্লাই আঁডর, তোত্তু আর দুঁরি দুঁরি হষ্ট গরা ন ফরিবো। তোর মুর্শিদ ফইজ্জন্ত আঁই গাউসে আজমত্তু ফয়েজ লইয়েনে অইয়ে দূর। আঁই গাউসে আজম নজর দিলে তোরে সাধারণত্তুন অসাধারণর কাতারত লই আইস্যুম। ডঁর গরি ফরন সুবহানাল্লাহ। ওলি অলে ফারে না ন ফারে? কুতুবিয়তর তাজ যে গাউসে আজমরে ফরাইয়ে, ইবার নজর যার উঅর ফইরগে ইতে অসাধারণ ন তায়, সাধারণ ন তায়, অসাধারণ বনি যায়। ডঁর গরি ফরন সুবহানাল্লাহ। শেষ গরি দিয়ুম না? এন্ডিক্কা ওলি অলর লই দুশমনি গরা যাইবো না? যুন লই রেলর বগি ন চিনন ফাল্লা। আমাকে না মাথা খান। রেলর বগি চিনন না? ওলি অলরে ঠোঁর মারন, ওলি অলর লই বেয়াদবি গরন। ইবা গুতা মাইরগুম দে এডে না, চট লাইগ্যে দে মদিনা শরীফ। রেলর ইঞ্জিন হউয়া? এত্তে রেল হইন্নে তো গেরামর মাইনষে লেল হইতো দে, লেল, লেল। ইনো হইন্নে রে বললাম। লেল গাড়ি যার গই হইতো দে। রেল শুদ্ধ গরি হইন্নে তো। কি হনর দা? ইবা আসে দে, এ আসে লাইন ন ফারে দে। আর এক সময় আজিয়া 12-13 বছর ন গরিন্নে তকরির গরি দিয়ান দি ন যাদেরি। নইলে হাটহাজারীর উঅরদি মাসে 20 বার, 15 বার ফটিকছড়ি যাইতো ন নাই। জাগার নাম হইলে তো এহন 150 কইত্তে কি আল্লার রহমত। এডে আর কদম ন ফরে দে জাগা নাই। এ রুট ইবাদি ন ঢুকি দে, এনে দে। আল্লাহ কবুল গরুক, আমিন হঅ না। অন্তত পক্ষে নেক নজর লই চলি। নিজরে ওভার এস্টিমেট চলিলে, ওভার এস্টিমেট গইল্লে আছে দিন আরো হমি যাগই। ঠিক কি না মাতো না? مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو۔ মর্তবা চাইলে নিজে মুর্শিদর দুয়ারে কিছু ন বুলি, হাঁ কিছু ন জানি এন হই মুর্শিদর দুয়ার ধইল্লে, তই তারফরে হাইল্লা গরা ফুরা দিবো দে মুর্শিদ কেবলা, ডঁর গরি ফরন, সুবহানাল্লাহ। কি হইলাম দে হতা ইয়ান দি? লেল লেল। রেলগাড়ি। ইঞ্জিন হউয়া? ইঞ্জিন ইবা হত্তর সে হন সে বগি ফানির, বগিত্তু বড় ডঁর অইবো না? বগি আছে দে 80ইয়ান। ইন্টারন্যাশনাল যে রেল আছে, বাইরর কান্ট্রিত, ইন্ডিয়া টিন্ডিয়া ইন, 20-50ইয়ান 80ইয়ান নানি বগি? এডে এক্কানা তো মেশিন আছে না? মাইসা আছে ফল্লার। হনতে খাদ্দি টাদ্দি চাই অনসে। এডে কি নাই? ইঞ্জিন নাই? ইঞ্জিন হউয়া? বগি 80ইয়ান। তো বগিত্তু এক্কা ফুছাইলে, ও রেলর বগি, তুই চলস কেনে? তুই তো 27 টনর হম ন। এক বগি 27 টন অইলে 80ইয়ানর মাঝে 80 27 হ টন? এদিন ভারী জিনিস। তোরা চলস কেনে? এনগরি দ্রুত কেনে চলস? হদ্দে আঁরার আগদি উগ্গা বস আছে, আঁরার লিডার। এক্কান বগি আছে। ইবার এন পাওয়ার দে। ইবার লই জঞ্জির যদি শিয়ল বাঁধা থাইলে, এডে আঁরা জিরাই ন ফারি, যেডে ফেডে ছেঁচাই লাগি দি। ন মাতো কা বা? ছেঁচাই এডে থিয়াই ন ফারি আর। ইবার পাওয়ার এন বাড়া দে। রেলর বগি বাইজ্জে দে, বগি যে উঠি তেরো টানের, গাছ তুলি দিলে গাছও নের গই, তরহারি তুলি দিলে তরহারিও নের গই। ঠিক কি না মাতো না বা? এতাইন পাওয়ার। আঁরারে এক্কবারে টানি বেনাপোল ফার অই দিল্লি ফোঁছার দে আঁরা বগি বইনরে। ভিতরে হনে এডাম? তে এডাম কি? হদ্দে ইবার লই কি মারগি দে শুধু? গিরা মারগি দে। ইয়ো ওলি যেদুন আছে, বউত তসবিহ ছাড়ার নানি, মদিনাওয়ালা নবীর, আঁর নবীর নবুয়তর ইঞ্জিনর লই বেয়াগ্গুন বাঁধা। আরো জোরে হঅ না সুবহানাল্লাহ। আঁর নবীর নবুয়তর ইঞ্জিনর লই বাঁধা। ওলি উগ্গুয়ারে যেত্তে এক্কান বগি ফরি গেলে, এক্কান বগিত বাড়ি মাইল্লে, এক্কান বগি এক্সিডেন্ট গরিলে, ভিডত্তুন ফরি গেলে, রেল চালকর হাছে হবর অন, ন মাতো না? রেল তিয়া গরাই। ইয়ো মদিনার ইঞ্জিনর লই, হায়াতুন নবীর নবুয়তর ইঞ্জিনর লই, আল্লাহর ওলি অলর বেলায়তর মেশিন বেয়াগ্গুন বাঁধা। হনো উগ্গুয়া ওলির সমালোচনা গইল্লে, হনো উগ্গুয়া ওলির গাইল দিলে, সটিয়াত মদিনা শরীফ ফোঁছে হবর অয়। ঠিক কি না মাতো না? এতল্লা বাজি, আঁরাল্লা বাজি কি হঅ দে বা? ফিরল্লা মস্কারি ন গরিয়ো। আঁই উগ্গুয়া লাস্ট পর্যায়ে উগ্গুয়া রেওয়ায়ত, ইনশাআল্লাহ হইয়েনে 2 মিনিটর ভিতর, 3 মিনিটর ভিতর ইনশাআল্লাহ শেষ গরি দিয়ুম। বিরত অইবেন না হনে ইয়ান? তারফরে মিলাদ কিয়াম গরি, মোনাজাত গরি ইনশাআল্লাহ আঁরা যাইয়ুম গই। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। روضے پہ بلا لو مجھے سرکارِ مدینہ، روضے پہ بلا لو مجھے سرکارِ مدینہ، مدت سے میرا دل ہے طلبگارِ مدینہ۔ صلاۃ یا صلاۃ یا رسول اللہ۔ আল্লাহ আঁরারে কবুল গরক, আমিন হঅন। শেষ। হযরত আরেফ বিল্লাহ, কিতাবর নাম মানে হই নশরুল মাহাসিন। হঅ না, কিতাবর নাম কি নাম? নশরুল মাহাসিন, আল্লামা ইয়ামি, লিল ইয়ামি। নশরুল মাহাসিন। উগ্গুয়া কিতাব আছে, ডাইরেক্ট রেওয়ায়েত তো ফাই। ইবার নাম অইলদে হযরত আরেফ বিল্লাহ শেখ ইবনুজ জাগাব ইয়ামনি। হঅ না, ইবনুজ জাগাব ইয়ামনি। নাম্মান হঅ এক্কা গরি, কি কইলাম দে? শেখ আরেফ বিল্লাহ ইবনুজ জাগাব। জা, গাইন, বা, জাগাব। ইবনু জাগাব ইয়ামনি। বউত বড় আল্লাহর ওলি। নশরুল মাহাসিনর মাঝে রেওয়ায়েত আছে। ইবা ইয়ামনর বাসিন্দা আছিল, ও শাহজালাল ইয়ামনির এলাকার। সুবহানাল্লাহ, হঅ না। শাহজালাল ইয়ামনি ইবা হড়িয়ার? ইয়ামনর। ইবনু জাগাব ইয়ামনির বাড়ি হড়ে আছিল? ইয়ামন হড়ে? সৌদি আরবর বর্ডারত। ইবনু জাগাব ইয়ামনি ফত্যেক বছর মক্কা শরীফ হজ গইত্তো যাইতো। সুবহানাল্লাহ, হঅ না। হ বছর? ইবার এক্কান অভ্যাস আছিল দেরি। হজ ফরজ হজ আদায় অই গেলে নফল হজর লইলে কি গইত্তো? হজ জিন্দেগির মাঝে হবার ফরজ? একবার। ইবনু জাগাব ইয়ামনি মক্কা শরীফ যাইয়েনে হজ গইর্গে নে ন গরে? তো হজ গইর্গে দে হজর ফরজ ছউয়ান? তিন্নান। এক্কা মাতন, হজর ফরজ ছউয়ান? কি কি? তোয়াফ গরন, এহরাম বাঁধন, আরফাতর ময়দানত অবস্থান গরন, হউয়ান? হজর ফরজ তিন্নান, হজর ওয়াজিব হাম হউয়ান? এ কি তারা উল দেইল কেন ন হয়? হজর ওয়াজিব হাম হউয়ান? হজর ফরজ হাম হউয়ান? ফাঁচে তিনে হত? আট ন হই আষ্ট হঅ, সিডেঙ্গে ভাষা। হউয়া? আষ্টুয়ান হাম গরা ফরে, নইলে হজ অইবো না? হজ অইতো ন। এই আষ্টুয়ান হাজ গরনর ভিতরে নবীর মদিনা শরীফ যঅন্নান আছে না? হড়ে আছে দে? মিছা হতা ন হইয়ুন। হজর ফরজ হাম তিন্নান, তিন্নান মক্কা শরীফ। তোয়াফ গরন, এহরাম বাঁধন, আরফাতর ময়দানত অবস্থান গরন। তিন্নান হজর ফরজ। হজর ওয়াজিব হউয়ান? ফাঁচকান। সাফা মারওয়া দুঁরন, তারপরে জমরায়ে আকাবা উস্তা দলা মারন, মাথা এঁরন আছে না নাই? মাথা আঁচাই ফেলন, আঁরা এঁরাই ফেলা হই মুশকিল। এডে আঁচাই ফেলা হঅ দে ফল্লার। মাথা আঁচাই ফেলন। ভাষার এক্কা বেশকম আছে দেরি কিছু কিছু শব্দ। এক দেশের গালি, আরেক দেশের বুলি। এডে আঁচাই ফেলাইয়ে হঅ নি, আঁরা মুশকিলি এঁরাই ফেলাইয়ে হই। অদে ফুয়ার মাথা এক্কা এঁরাই দিও, অনরা হঅদে আঁচাই দিও। দশলি তেরো লই কি হই নাই। আল্লাহ কবুল গরক, আমিন হঅ না। কি বুঝাইতো চাইলাম? অনরার তো আঁই গা জুইত্তাইতে ন ফাই। অনরা যেসব দুরূদ শরীফ ডঁর গরি ফরিত্তারন দে, এশার ফর ফর ফাইতাম না। তইলে দেইতেন অবস্থা হন অবস্থা অইতে এসব। এহন তো বউন কি অই গিয়ে গই? ক্লান্ত অই গিয়ে গই, বিয়াগ্গুন আঁরে আনি দিয়ে দে সকরাতর অক্তত। কলমা ফরো দুয়া, তলকিন দিয়া ফরো দুয়া, অবা, লা ইলাহা ইল্লাল্লাহ হঅ চাই। ইতা হঅ দে কি লা ইলাহা ইল্লাল্লাহ হইতো, আজরাইল দেখি মুখুদ্দুর বেঁকা অই গিয়ে বেডা। ঠিক কি না মাতো না? তুই এডে আঁরে তলকিন দঅদ্দে না নাকি আঁরে টুঁড়ালা চিবি মারি ফেলাইতে হঅদ্দে? তুই আঁরে দিয়ো দে একবারে বউনর লাস্ট অদ্দি হঅদ্দে বউনর রুহ যারগই দিবা। মৌলানা মিজান সাবরে আনি এক্কা তলকিন দে বউনরে। এডে কি ওয়াজ গরিগো বাজি? আঁর ফালা ফরিগো দে জুরানির ফালা। চেতন সময় বেন ইতারা হারি লই গিয়ে গই, আঁর আগদ্দি ইতারা আর বদ্দা তারা। আল্লাহ কবুল গরক, আমিন হঅ না বাবা। মানুষ চেতন রাখন ইন এত সহজ না। আর এক সময়, আজি এত 7 বছর আগে আঁই কমাই ফেলাই দি, বউত মজাক গইত্তাম কোরআন হাদিসর পাশাপাশি। মানুষর বউত জনে ফেসরাব গরি দিয়ে দে আছে বিছানাত বড়িয়াত। ইন মাইন্ড ন গইজ্জন আবার। তই আনোয়ারা তানোয়ারা গেলে মুরব্বি অলে হইতো তো মুশকিলের মিজান হুজুর এক্কা ন আসাইতো হইত মাজদ্দি। অদ্দে এনে ফেসরাবর টাঙ্কি বাড়ি মিট্টু অই। এন হইয়ে ন আসিতো। রাইত বেশি অইয়ে, হতে ন আসাইতে হত, উজু উজু হতা হই ফেলাইলে ভালা অইবো। তই আঁরা এক্কা গরি লাস্টে রাইত বেশি গরি দিলুয়া, কিনি গরি এনে মজাক গরি দি এনে, মিছা মজাক ন। কোরআন হাদিসর মজাক। ইয়া তো কৌতুক গরি দিবেন বানাউট হতা। কৌতুকর হনো গুরুত্ব নাই। আঁর নবীয়ে মেশকাতত উগ্গা বাব আছে, বাবুল মাজাহ, কৌতুকর চ্যাপ্টার। আঁর নবী হইতে, ইয়া উমাইর, মা ফাআলান নুগাইর। উমাইর, তোমার নুগাইর পাখিটি কি করতেছে? আঁর নবী মজাক গইত্তো দে, সুবহানাল্লাহ। বুড়ি উগ্গা নবীর দুয়ারর মাঝে হাঁদি হাঁদি আইয়্যের। তবকাত ইবনে সাদর মাঝে রেওয়ায়েত ইবা আছে। আইস্যে হাঁদি হাঁদি, আঁর নবী হদ্দে, বুড়ি হাঁদর কা? হদ্দে হুজুর, হাঁদির দে, হবর ফাইয়্যে দে অনে নাকি বেহেস্তর টিকেট দিত ফারন। সুবহানাল্লাহ হঅ না। চাইয়ো নবীর কৌতুক হন্ডিক্কা চাইয়ো। হুজুর হাঁদির দে, অনর দুয়ারত আইস্যি দে। আঁই বৃদ্ধা মহিলার মুখর চামড়া তামড়া বেন স্কিন ফুঁত গিয়ই। দাঁত টাত বিয়াগ্গুন ডরডরার লরের। কোয়ালর চামড়া ভরি গিয়ে, হন সময় আজরাইলে ছোঁ মারি হবর নেগই। হুজুর, চোখ বুলাই চাইদ্দে পৃথিবীর বুকত, آسماں کے نیچے زمیں کے اوپر، আসমানর নিচে জবিনর উঅরে, আঁর মুস্তফাত্তু দরদি আফন আঁই কেয়ারে ন দেখির। সুবহানাল্লাহ। অ নবী, চোগে ফান ন দেখি, জীবন কেনে, মূল্যবান হায়াত কেনে শেষ গরিলাম। নবীরে অনর দুয়ারত এক্কা সিদি, অনে বলে বেহেস্ত দিবার ক্ষমতা আল্লাহ অনরে দি, অনর নাম বলে আবুল কাসেম। আঁর নবীর এক্কান নাম আছিল দে আবুল কাসেম। নবীরে কাসেমের বাপ ডাইতো মক্কা শরীফ। মাওয়াহেবে লুদুনিয়া লেখের দে, জুরকানি শরীফত লেখের, আঁর নবীরে আবুল কাসেম কে হয়, আবুল মানি বাপ, কাসেম মানি বন্টনকারী, ভাগ গরইন্যার বাপ। নবীরে ভাগ গরইন্যার বাপ কিল্লা ডাকি দতে? لأنه يقسم الجنة بين أهلها। আঁর নবী বেহেস্ত উম্মত অলর মাঝদি ভাগ গরি দিবো দে এতল্লাই আঁর নবীরে আবুল কাসেম ডাইতোতে। ডঁর গরি ফরন সুবহান। আরো জোরে হঅ না বা। ভাই অল, বন্ধু অল, ওই বুড়া মাইয়াফুয়া ইবা যেত্তে হাঁদের, আঁর নবী বলে ইবারে দেখি হদ্দে, إن الجنة لا يدخلها عجوز। আঁর নবী হদ্দে বুড়া হদুন উগ্গো বেহেস্ত ন যাইবো। ও মারে, এই তারাত্তুন ডর ধরি ফেল্লারে। বুড়া হদুন উগ্গো, হারে হদ্দে? বুড়া মাইয়াফুয়া ইবারে, বুড়া হদুন উগ্গো কি ন যাইবো? বেহেস্ত ন যাইবো হইয়েরে বেহেস্ত গরিবার তুই হাইরে। জীবন তো শেষ। যেড়ে নবীর জুবানে বেহেস্তত বুড়া ন যাইবো বুলি হর, তইলে আঁই ন যাইয়ুম দে, আঁর 14 গুষ্টি বুড়া উগ্গো ন যাইবো। ন মাতে কেন ওয়া? বুড়ি হাঁদের দে হাঁদের, হায়রে, কি ফুনিলাম নবীর দুয়ারত আই। মেম্বারে হইতো বেহেস্ত দিয়া ন যাইবো, বিশ্বাস ন গইত্তাম। বন্ধুয়ে হইতো বেহেস্ত দিয়া ন যাইবো, বিশ্বাস ন গইত্তাম। বেহেস্তত ন ঢুইবি গই হইলে বিশ্বাস ন গইত্তাম। ইমামুল আম্বিয়ার জুবানত্তু যেত্তে বেহেস্তত ন যাইয়ুম দে ইয়ান বাইর অইয়ে, তইলে আঁই বেহেস্তর বারান্দাত ফইজ্জন্ত ঢুকিত ফাইত্তাম ন। ডঁর গরি ফরন সুবহানাল্লাহ। নবীর জুবানে যেত্তে কি ন ফাইয়ুম বুলি হর, তইলে বেহেস্তর হাঁড়া উদ্দো ন দেইক্কুম আর। বুড়ি বলে হাঁদি হাঁদি যারগই। হড়ে যারগই দে মাতো না। লাডি ধরি হাঁদি হাঁদি যারগই, কিচ্ছু ন। সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, অনে এন হতা কেন আজিয়া হইলেন? বুড়া মাইয়াফুয়া ইবা বেশি হাঁদের। আঁর নবী হদ্দে, উডা তুরা হন রহমতর ভান্ডার। আল্লাহ আঁরে এক্কান সার্টিফিকেট দিয়ে দে, وما أرسلناك إلا رحمة لل। তুরা বুড়ি ইবাল্লা হাঁদদ্দে নে দয়া লাগি, মায়া লাগি, রহমত লাগাই। আর আঁরে রহমতুল্লিল আলামিন হইয়ি। আলম হারে হঅ দে, আলম মানে এক্কান জগৎ। আলামিন জমা, তিনত্তুরও বেশি এতলাক অয়। তার মানে খোদার খোদায় যেদিন জগৎ আল্লাহ বানাইয়্যে, জগৎ বেইনল্লাই আঁই রহমত। তুরা হন হাঁদদ্দে বুড়িল্লা, আঁত্তু আরো রুহ আরো বেশি ফাডি যারগই। আঁর নবী হদ্দে, আঁই নবীর দুয়ারত্তুন হনিক্কা হাঁদি যাইত ন ফারে। মুসিবতত ফরি আইলে মুসিবতর ফার আঁই আঁর উম্মতর মাথাত্তুন হালকা গরি দি। ও বুড়ি ইবারে ডাকি লইয়্যি, আঁই নবীর দুয়ারত্তুন কে হাঁদি যাইত ন ফারে। আঁই বুড়ি ইবারে যেভাবে বুড়ি হাঁদি যার, এভাবে বুড়ির মুখর মাঝে আঁই আঁশি ফুডাই দিয়ুম। মাইয়াফুয়া ইবা আইস্যে না ন আইস্যে? আইস্যে। ইয়া রাসূলুল্লাহ, আঁরে কিল্লা ডাইক্কন দে আবার নবী? বুড়িত্তু ফরানত ফানি ইনশাআল্লাহ। ফাটাই দিলো আবার কিছু এক্কান দিবো হল্লার। সুবহানাল্লাহ হন। বাফে বউত সময় ফোয়ারে হঅ না ন হঅ? তুর দিস্যে আঁই শেষ। তুরে আঁই এক করন একদম সম্পত্তি বেইন আঁর ফোয়া আষ্টুয়ারে দি ফেলাইয়ুম। তুরে উয়াইস্যা মারি গিয়ুম দে। তুই আইজ্জে হুত্তর গরি গিয়ুম দে। বকের নে ন বকের? তুই আঁরে জিন্দেগিত হউয়া টিঁয়া দিয়স। আর আঁর বন্যায় জুরর। ফোয়াছা উগ্গুয়া চলিন্নারে তুর হারনে যে সন্ত্রাসী গরর। মা-বাফ তো বড় দয়ার ভান্ডার। ইন্দি আষ্ট জন ফোয়ালে বকের। অ মা-বাফ, যুদি ইতারে বাদ দিয়স দই, তুরারে আর চাইতাম ন। তোরা ইতারে লই থাক গই। ইন্দি মা বাফে হদ্দে ফুত, অয় ঠিক আছে, ইতারা আঁরা বান নইদ্দুম। উইতারা বাআরি গিয়ে গই, ফাকঘরদ্দি মায়ে ডাকি হদ্দে ফুত, এদুন ভাই অলর মাইর কেন হালি, দাদুও ভাত হায়, তোরে ভাত হাবাই দি, ডঁর গরি ফরন। সুবহানাল্লাহ। ফুয়াছা জনম দিয়ে দে ইতারা হইত্তে রে। ফুয়া হত্তর নিয়ামত, মা বাফ হত্তর নিয়ামত। আঁরা মিজানুর রহমান কাদেরী, এনে মৌলভী গরি দুই এক কলমা হদ্দিন এনে ন। আঁর মা বাফ তাহাজ্জুদর মাঝে সিজদাত ফরি হাইন্দে দে, ইবার ঠেলায় উস্তাদর দোয়ায় আজিয়া এই রাউজানর জবিনত আই দুই এক কলমা অনরারে হইত ফারিদ্দি। আঁর মা এখনো চেতন্ত। এ দুই তিন দিন বাদ ধরুন আঁর মা তাহাজ্জুদ নমাজ ফরি আল্লাহ হাঁদের। আল্লাহ, আঁর ফুয়ারে যে জবিনত নিয়স, জামিয়ার বাগানত্তু আইয়েনে চাইলাম দে বুকত লাইত ফাইরদুম। আবার দেইদ্দে বুকত লাইত ন ফারি লেহাফরা গরি আবার ইক্কা যার গই। আল্লাহ, আঁর ফুয়ারে সহি সালামত ঘরত আইবার ব্যবস্থা গরো। তার মা আল্লাহ দোয়া ন গরের না? যার উজু মা বাফর নজর থায়, আল্লাহ হদ্দে আঁর নজর ইক্কা। রেদার রব আছে তো না? ফি রেদাল ওয়ালেদ। বাফ রাজি থাইলে এডে মওলা রাজি। ওয়া সাখাতুর রব, আল্লাহ নারাজ অই যাগই দে বলে ফি সাখাতিল ওয়ালেদ। বাফ নারাজ অই গেলে গই আল্লাহ নারাজ অই যাগই ফুয়ার উঅরে। শেষ গরি দি। চেয়ারা নামুক্কল গিয়ে গই রাইতর দে। চোগে আর বন ন হারের দে, চোগ হত মেলার আইত ফারে। খুলা হত আইত ফারে। আল্লাহ কবুল গরক, আমিন হঅ না হঅ। হতা শেষ, ইয়ান এক্কা হই ক্লিয়ার গরি দি। হইয়ান দি হইলাম দে বুড়ি হাঁদের না? আঁর নবী হদ্দে বুড়ি, তোরে লইয়েনে এক্কা গরি কৌতুক গর্গি দিরি। আঁই নবী কৌতুক গইল্লে মিছা হতা লই ন গরি। এ বুড়ি, আঁই তোরে বুড়া উগ্গা বেহেস্তে ন যাবি হইয়ি দে ইয়ান। ন যাবি হইয়ি দে ইয়ান সইত্য হতা। কিয়া? কোরআন পাকত আছে, হাফেজে কোরআন অল জানে, আছে আয়াত ইবা। আল্লাহ বেহেস্তর মাঝে ইমানদার বিয়াগ্গুন বেহেস্তত ঢুকিবো দে জোয়ান অবস্থাত। সুবহানাল্লাহ হঅ না। এডে দাড়ি ফুয়ানা থাইবো না যাইয়া, হঅ না বাজি? এন্ডিক্কা দাড়ি ফুয়ানা থাইবো না? দেইবান দে জোয়ান অই যাইবান গই, ধাক্কা মারি বেহেস্তর রাস্তা ক্লিয়ার গর, আঁই ঢুইক্কুম ডাগদি। ঠেলাঠেলি দিবো একজনর ডাগদি একজন। গাত বল আই যাইবো গই, 25 বছরিয়া জোয়ান ফুয়ার নানি। এডে বুড়া দাঁত ডরডরাদ্দে লরেদ্দে, চাম ফুত অই গিয়ে দে ন থাইবো। বোন জিয়ং অই যাইবো গই। আঁর নবী হদ্দে, ও বুড়ি, বেহেস্তর মাঝে বুড়িয়া বুড়ি ন যাইবো হইলে মিছা ন হই। কারণ বেহেস্তত ঢুকিবো দে বিয়াগ্গুন জোয়ান অবস্থাত, ডঁর গরি ফরন। সুবহানাল্লাহ। আল্লাহ। নারা কেন হরা দেইক্কো নি? কেনগরি সুন্নি অলর নারা হরি হম। আল্লাহ আরো নারা দিবার তৌফিক দান গরক, আমিন হঅ না। কি হইলাম দে হতা? হডে লরি গিয়ে গই ফল্লার। হতা ইয়ান দি, হতা প্রসঙ্গ আগি গিয়ে দে, কি এক্কান হতা হইতো যে ঠেল ফাইট্টে দে। ইয়ান ন, ন বুল্লন। ইয়ান ন, হন্নান? ইবনু জাগাব ইয়ামনি, যিবা ইয়ামনর মানুষ। হতা ইয়ান দি ন না? এ টলটলার দি তারা মাথা ন ধরদ্দে, ব্রেনে ক্যাচ ন গরদ্দে, রাইতে বেশি গিয়ে দে। ইবনু জাগাব ইয়ামনি, ইবা ইয়ামনর মানুষ। নশরুল মুহাসিনার ভিতরে রেওয়ায়েত আছে। ফত্যি বছর মক্কা শরীফ হজ গইত্তো যায়। হজর ফরজত্তু ইক্কা গেইলাম গই দি, অই তারা লরি গিয়ে গই। হজর ফরজ হউয়ান, হজর ওয়াজিব হউয়ান, ফাঁচে তিনে হত? আষ্টুয়ান। আষ্টুয়ানর ভিতরে মদিনা শরীফ জিয়ারত যঅন্নান আছে না? মদিনা যঅন্নান ফরজ ন লেখে, ওয়াজিবর ভিতরে ন লেখে। কিন্তু বউত হাজি অল নবীর দুশমন, যারা নবীর ইজ্জত কদর ন বুঝে, বউত মানুষ মক্কা শরীফ যাইয়েনে হজর ফরজ তিন্নান আদায় গরি, ওয়াজিব ফাঁচকান আদায় গরি হঅদে, মদিনা যঅন্নান যেত্তে ওয়াজিব ন, ফরজ ন, সুতরাং মক্কা শরীফ হজর হাম শেষ, ঘরত যম গই হইদ্দে আইয়েদ্দে বউত আছে নে নাই? ইয়ান যদিও বা হজর ফরজ ওয়াজিবর হতা কিতাবত থাইলো, ফতোয়ার কিতাবত লেখেদ্দে, আশেকে রসুলুল্লাহ হজ গরিয়েরে মদিনা যাই, দয়াল ভান্ডার নবীর রওজার সামনে আজিরা দঅন্নান ফরজে আইন। অজর ফরজর ভিতর মদিনা যন ন থাইলো, অজর ফাঁচখান ওয়াজিবত মদিনার জিয়ারত ন থাইলো, আঁর নবীর রওজাত যন্নান আশেকে রসুলুল্লাহ ফরজে আইন। যিবা নবীর আশেক ন, ইতাত্তু মদিনা যনরও দরকার নাই। এন্ডিক্কা অজ গরি আইলে লেজ ছাড়া গরুর নানিরি। তা ন বুঝুন ভাল্লা। তার মানে কি লেজ ছাড়া গরু দি কোরবানি অইবো না ওয়া? ইয়ো অজ আদ্দাইন্না লইয়েনে মক্কা শরীফত আগিয়ে দি। অজ পূর্ণ অইবো দে, মক্কা শরীফ ফরজ দে ওয়াজিব আদায় গরি, রওজার জালি ধরি সালাম দিলে অজ কবুল অই গিয়ে, ডঁর গরি ফরন। আলা হযরতে কি হর ফুনিবেন না? ও মার, ও মা। غور سے سن تو رضا، کعبہ سے آتی ہے صدا۔ غور سے سن تو رضا، کعبہ سے آتی ہے صدا۔ আলা হযরতে বলে আল্লার ঘরত তোয়াফ গরের। ও মা, কি ন মাতে, কি গরের দে? হার? আল্লার ঘর। لبيك اللهم لبيك، لبيك لا شريك لك لبيك। জফের নে ন জফের? তই গুরুর দেড়ে বলে আতিক্কে মিক্কে। আল্লার ঘরর উতুন নার এক্কান আছে না? অনরা কি হন দে, খেজুর গাছত মারি দিয়ে দে এক্কান? হাজুর রই ফরিবার লাই আর কি হঅ দে এডে? তুতা? আঁরার মুশকিলি নার হয় ইয়ানরে। মানে খেজুর গাছত্তু কি ফরে দে? রস ফরে দে এক্কান এনগরিয়েনে, গাছর চাঁচি ঢুকাই ন দেনে মারিয়েনে। আঁরার এডে নার হই, এডে তো তুতা হঅ। আচ্ছা, ঠিক আছে। আবার আঁরা এডে তুতা হঅ দে কিয়রে, ধান হাদো হদুন না টিয়া ফাকি, উনরে তুতা হয় আঁরা এডে। হঅ দে তুতা যাক বই, ধান বেই শেষ গরি দিয়ে আর। যাক, হতায় হতা বাড়ি হই লাভ নাই আর এতন রাতি। তই কি হইতে চাইলাম দে? তই আল্লার ঘরর সাদরত তো নার এক্কান আছে নে নাই? ইয়ান ওই আল্লার ঘরর সামনে দাদ্দাইন্না ডেবালওয়ালা ঘর এক্কান ছবি দেইক্কন না? যারা হজ গইত্তে গিয়ে ইতারা দেইক্কে, যারা ন যা ছবির মাঝে দেইক্কে ভিডিও। আদ্দাইন্না ডেবালওয়ালা ঘর এক্কান আছে নে নাই? ইয়ানরে হঅ দে হাতিমে কাবা। সুবহানাল্লাহ। ইয়ানও কাবা শরীফর অংশ। এডে ভিতর আজি অলে ঢুকি নামাজ ফরে। তই ইয়ানর উজু উজু উত্তি এক্কান কি আছে? আল্লার ঘরর উত্তুন তুতা আছে। যিয়ানে দুদ্দি ঝর ফইল্লে ইয়ানে দেক্কা এক্কা কি ফরে? ফানি ফইল্লে আজি অলে যাইয়েনে এদিন বিষ্টি অইলে ও ইয়ানরে হঅ দে, যিয়ান তুতা আছে ইয়ানরে হঅ দে মিজাবে রহমত। সুবহানাল্লাহ। মিজাবে রহমত। এ মিজাবে রহমতর নিচর দিয়াত্তু ফানি ফইল্লে এনগরি লইলে ইয়ান আজি অলে হায়। তা আলা হযরত বলে ইয়ান দিকে হজ গইত্তে, তোয়াফ গইত্তে গইত্তে মিজাবে রহমতর ইক্কা চাই বলে উইক্কা একবার ফিরগে, ইবা তো আল্লাহ বেলায়ত দান গরগি ইবারে। সুবহানাল্লাহ। এতাল্লাই যারা আহলুল কশফ, কশফ দুই প্রকার, হ প্রকার? কশফে জাহেরি আর উগ্গা কশফে জাহের, কশফে বাতেন। কশফে জাহের যিবা আছে, ইবার মাঝে তসররুফর ক্ষমতা ন থায়। কশফে বাতেন যিবা আছে, ইবার মাঝে তসররুফ মানি ক্ষমতা হারাইবার পাওয়ার ইয়ান থাকে। সুবহানাল্লাহ হঅ না। ইন মাথায় ন ধরিবো হই লাভ নাই। আতিক্কা মিক্কা আলা হযরতে বলে নাহার ইয়ান রুজু চাইয়ে, নাহার হইর বারবার তুতা হইয়ে। তুতার মাথা চাই উইক্কা চাইয়ে, ভৌগোলিক এরিয়ায় দেখার দে বলে, এ তুতার মাথা ইয়ান ডাইরেক্ট সোনার মদিনার উজু। আঁর নবীর রওজার উজু উজু বলে ইয়ান। এডে খাতুনগঞ্জ, তাতুনগঞ্জ গেলে দেখন না, এখানে গরু ছাগলের ভুসি পাওয়া যায়। এন হইয়েনে লেখি দিয়ে, উগ্গা কি দিয়ে? তীর, তীর। তে তীর এনগরি দঅন মানে এডে কি লেইক্কে? এখানে গরু ছাগলের ভুসি পাওয়া যায়। একজনে হঅদ্দে উডা, এখানে যেত্তে হইয়ে ইয়ান দি হঅদ্দে ফল্লার। বেদইম্মা গদ্দে, ইতে যাইয়েনে ফোয়া দুয়া লইয়েনে এনে হন্দা কোদাল বেইন লই আইস্যি। দ ফুত, কিয়ারে ন হইনি, এডে শহরর মাঝে খাতুনগঞ্জ দেইক্কি দি, এখানে ভুসি পাওয়া যায় বুলি হইয়ে লিফলেট এক্কান। ইয়ানর তলেদি ভুশি হদুন আছে আল্লাহ জানে। রাট্টিয়ে কুইত্তে কুইত্তে গুঁডা এক বাঁশ গরি ফেলাইয়ে, এডে ভুশি বেদম দিরি। তীর উগ্গা দিয়ে দে ইবা কেন হইয়ে দে? তার মানি উইক্কা ভিতরে ঢুকিলে ভুশির দোয়ান আছে এডে। ঠিক কি না মাতো না? ভুশির নেম প্লেট দিয়ে দে ইয়ান দি ন। রাস্তার মাথাত নেম প্লেট দিয়ে, তারপর তীর উগ্গা দিয়ে। তার মানে তীর দেওয়া মানে ইক্কা ঢুকিলে কি ফাআ যাইবো? এহন ইয়ান দি কুড়িলে ফাআ যাইবো না? তো তীরে বুঝার দে ভিতরে যঅ। আলা হযরত হদ্দে, লাখ লাখ হাজি অলে যে লব্বাইক লব্বাইক গরের খানায়ে কাবার উডানত, খানায়ে কাবার তুতা ইয়ান, নাহার ইয়ান আঁই দেখনর উয়ারে উয়ারে বুঝিত ফাইল্লাম দে। কাবা তো দেখ চুকে হ্যায়। ও তুঁই তো কাবা তো চাই ফেলাইয়ো, কাবার কাবা ও চা গই। ও হাজি অল, তোরা তোয়াফ গরি তো কাবা চাই ফেলাইয়স, কাবার তোয়াফ গরলি, এবার কাবার কাবার এক্কা চাইবেল না চাই। এই খানায়ে কাবার তুতা ইয়ান হাজি অলরে ইঙ্গিত গরেদ্দে, টিক মারেক ইঙ্গিত গরেদ্দে, কাবা চাই ফেলাইয়স তো, হদ্দে চাই, এবার কাবার কাবা চাইবেল্লা মদিনা যা। আলা হযরত কি চিন্তা গইজ্জে দেহন নি? ও আলা হযরত, তুই কি ফুনর, কাবার দেবালত্তু খিয়াল গরছ না? কাবা তো চাই ফেলে, এবার কাবা চা। এতল্লা মনে রাইবেন দে, হজ অইলদে হডে? মক্কা শরীফ না? হজ হডে? বেতন হডে? আরে মাসায়া। হজ হডে? বেতন? আচ্ছা, মেডি হাডে দে এডে বেতন দে না হনো? ইতারারে এডে দে ফল্লার। গার্মেন্টসত চঁরি গরে দে এডে আই দে না হনো, ওয়াদারা তোঁয়ার মাসিক বেতন লঅ। ইবা এনগরি মেশিনও সিলার, ইন্দি টিঁয়াও দের, 4000 টিঁয়া, 10,000 টিঁয়া বেতন। এন্ডিক্কা দে না? বেতন হডে? অফিসত। কারখানার মাঝে, কলকারখানাত হাজ গরের কর্মচারী অল। বেতন অফিসত। ইয়ো মক্কা শরীফ হাজি অল। সাফা মারওয়া দুঁরি নরম অই গিয়ে। খানায়ে কাবার তোয়াফ গইত্তে গইত্তে চাবত ফরি কেউ ইন্তেকাল অই গিয়ে গই। আর কেউ ইন্তেকাল অই, কেউ আরাফাতর ময়দানত গিয়ে হষ্ট গরি, যারা মুজদালিফার রাতিয়া হষ্ট গরি বরি, জবলে রহমতত হাইন্দে, হাজি অল হজ গইত্তো যে দুর্বল দুর্বল অই গিয়ে, হজ যারা গইজ্জে তারা হইত্তে হত হষ্টর হাম। ঠিক কি না মাতো না? এতল্লা হজত যাইয়েরে বউত জন ইন্তেকাল গরে না ন গরে? হজ গরন জোয়ান হালে, কি হালে? ইয়া তো বুড়া হালে এক্সপায়ার ডেট গেলে গই আর হডে লঅ। মক্কা শরীফ দলাওয়াল তো ঠিকভাবে মারি নেরির। ঠিক আছে না ও? এতল্লাই ইন্দোনেশিয়ার মাঝে এহাগির ফ্যামিলি সহ কি গইত্তো যা। ইতারা টিঁয়া জমা গরে দে আগদি হজর টিঁয়া। ব্যবসা বড় আগদি অফুত। গুড়ি গাড়ি বিয়াগ্গুন ফোয়া সাবদর লইয়েনে ফ্যামিলি টিঁয়া হডে? ইন্দোনেশিয়াত চাইয়ন না। ফোয়া হজ ন গরিলে ইতারা কি ন দে? মাইফোয়া ন দে। ইনতারা হইতো ন আরে হল্লা। আর তোঁয়ার ফোয়া হজ গরি গিয়ে না, হদ্দে ন গরে, হদ্দে হজ গরে, এই গইত্তো দিয়ন দে আঁর মাইফোয়া। সুবহানাল্লাহ, হঅ। আর মাইফোয়া ন আনে, তোঁয়ার মাইফোয়া হজ গরি, হজ ন গরে, হদ্দে হজ গরাইয়া ন গই, তই এনে বিয়া গরিয়ুম দে। হন্ডিক্কা আশেক চঅন। যাক, হতা মুদা শেষ গরি দির। এই হাজ ফ্যাক্টরি চলের না ন চলের? ভাইঅল বন্ধুঅল, মক্কা শরীফ অইলদে হজর হাম বেগ্গিন মক্কা শরীফ। হজর ফরজ তিন্নান, হজর ওয়াজিব ফাঁচকান, আট্টুয়ান হাম গইত্তে আড্ডির কুনা কুন্না লড়ি যার। হজ গরি হাজি অল দুর্বল অই গিয়ে। লাস্ট হদ্দে, ও আঁর বন্দাঅল, আশেক অলে হদ্দে, এডে বই ন থাইস। হজ গরি গিয়স দে মক্কা শরীফ, হজর বেতন দিবো দে আঁর পিয়ারা নবীর আতে। হজর বেতন মদিনা শরীফর অফিসত যা, হাজ যেডে গরে এডে বেতন ন দে। অফিসত বেতন, ইয়ো হজ গরি গিয়ো দে মক্কা শরীফ, হজর বেতন অইবো দে মদিনা শরীফ। ডঁর গরি ফরন সুবহানাল্লাহ। হজর বেতন মানি বুঝন না? অনর হজ কবুল অইবো দে সোনার মদিনা হাজিরা দিলে। ডঁর গরি ফরন সুবহানাল্লাহ। وہ جانے والے حاجی جب جاؤ تم مدینہ، جب جاؤ تم مدینہ، دربارِ مصطفیٰ میں میرا سلام۔ দেখনা। ডঁর গরি ফরন, সুবহানাল্লাহ। মদিনা শরীফ যাইতো মনে হর না? হাত্তো হাত্তো মনে হর, আত তুলন চাই। ইতারা তো যাইতো মনে হর বুলি হর। চলো রে মুসাফির মদিনার পথে, যেথা শুইয়াছেন নবীজি মুহাম্মদ। ঠিক কিনা মাতো না? ভাইঅল বন্ধুঅল, শেষ অইলদে ইবনু জাগাব ইয়ামনি, ইবনু জাগাব ইয়ামনি মক্কা শরীফ হজ গইত্তো গিয়ে নে ন যায়? হজ গরি, ইবা তো নবীর আশেক আছিল। মদিনা শরীফ গিয়ে নে ন যায়? সোনার মদিনাত যাইয়েনে, আঁর নবীর রওজার সামনে যাইয়েনে, আবু বকর সিদ্দিক, উমর ফারুক, শেখাইন, ইতারারে কি হঅ দে? শেখাইন। এবং আঁর নবীর শানত নাতে রসুল ফরের। চোগর ফানি ছারে দে শিয়ার ফরের। সিদ্দিক আকবরর শানত, ফারুক আজমর শানত, আঁর নবীর শানত। সুবহানাল্লাহ। এডে বিয়াদব উগ্গুয়া আছে দে, আবু বকর সিদ্দিক অদ্দে উমরর সমালোচনা গরে দে মানুষ উগ্গুয়া আছে। চঅনে। ইতা কির গে? ইবা জিয়ারত গরে দে ইবনু জাগাব ইয়ামনির পাশে যাইয়েনে হান লাগাই দে, উনি তে কিবা কি হর। ওমা, আরবির উঅরে শিয়ার ফরের দে, ইয়ামনর মানুষ, ভাষা তো আরবি। দেখের দে ইবা আবু বকর অদ্দে উমর ফারুকর শানত কি গার দে? শিয়ার ফরের দে। ইয়ান যেত্তে দেইক্কে তে তেলে বেগুনে জ্বলের নে ন জ্বলের? তে গরিগে কি? জিয়ারত শিয়ারত যেত্তে গরি ফেলাই ইবনু জাগাব ইয়ামনি, হদ্দে জনাব, আঁই অনরে এক্কা দাওয়াত দিতাম চাইর, আঁর ঘরর মাঝে দাওয়াতত যাইবেন না? সুবহানাল্লাহ হঅ না ওয়া। দাওয়াতত যাইবেন না? তই ইবনু জাগাব ইয়ামনি তো দুনিয়া বাছা আল্লাহর ওলি, আরেফ আছিল ইবা, আরেফ বিল্লাহ। আরেফ বিল্লাহর লকব ইন কিল্লা ইন আরো হদিন কারণ আছে কেন স্যার? তো ইবা হদ্দে, আইচ্ছা, আঁর নবীর সুন্নত দাওয়াত কবুল গরন নান। তুঁই যেত্তে মদিনা শরীফ আঁরে দাওয়াত দের, আঁই যাইয়ুম তোঁয়ার বাড়িত। যার নে ন যার? এই বেডা বিয়াদব গুস্তাখে রসুল, ইতা ঘরত যাইবার আগদি দুয়া হাবশি মানুষ, হাবশি বুঝন না? হাবশি ন চিনন? নাইজেরিয়ান হালা হদুন নাই নে, তেলইন হালা। হইলার মতো হালা হদুন নাই নে? সুসিক্কা হালা নিগ্রু। এন্ডিক্কা ডঁর ডঁর বেডা, লন্ডা লন্ডা বেডা দুয়ারে হন্দি থিয়া গরাইর গি? ঘরর দরজার দুই সাইডদি থিয়া গরাই রাইক্কে। কিয়া? রশিয়ে দিয়ে দুনোজনরে দুইয়ান। হদ্দে আঁই এরকম উগ্গুয়া মানুষ মদিনা শরীফ জিয়ারত গরের দেত্তুন দাওয়াত দিয়েনে আঁর ঘরত আইন্যুম। ঘরত যেত্তে ঢুইকতো চাইয়ুম, তোরা ফিছনত্তু দুঁরি আইয়েনে ইবনু জাগাব ইয়ামনির আত ঠেং বাঁধি ফেলাবি। ডঁর গরি ফরন, নাউজুবিল্লাহ। আত ঠেং কি গরি ফেলাইবা? বাঁধি ফেলাইবা। হতা ইয়ান হই রাইক্কে। হযরত ইবনু জাগাব ইয়ামনি এই মানুষ ইবার দাওয়াত কবুল গরি ঘরত গিয়ে নে ন যায়? ঘরত যেত্তে গিয়ে ওই হাবশি মানুষ দুনুয়া ফিছত্তু দুঁরি আইয়েনে হযরত আরেফ বিল্লাহ ইবনু জাগাব ইয়ামনির আত ঠেং বিয়াগ্গিন বাঁধি ফেলাইয়ে। বাঁধি ফেলাইলে হদ্দে ভাই, আঁই তো আনা আহাদুন মিন আহলিল ইয়ামান। আঁই উগ্গুয়া ইয়ামনর মানুষ। জিতু লি জিয়ারাতিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবীর জিয়ারতল্লা আইস্যি দে। আমি তো তোমাদের কোনো অপরাধ করি নাই, আমাকে কোনো দোষ ছাড়া, অপরাধ ছাড়া তোমরা কি জন্য বন্দী করেছ? হাত পা কেন বেঁধে ফেলেছ? এন হইয়েরে ইতারা তো বারাটি মানুষ, হদ্দে ইন আঁরা ন জানি। যিবা আঁরারে বাইন্তো ইবাত্তু ফুছার ল গই। হনে হদ্দে? হাবশি মানুষ দুনুয়া। দেখেদ্দে বলে হাবশি দুনুজন হদ্দুর দূরে সরি গিয়ে। রশিদি আত ঠেং বাঁধি ফেলাইয়ে। যে ইবনু জাগাব ইয়ামনির চেয়ারাদ্দি নূর টপকের, এন্ডিক্কা আল্লার ওলি আরেফ বিল্লাহ, ইয়ামনত্তু আইয়েনে হায়াতুন নবীরে দেখিতো। এই ইবনু জাগাব ইয়ামনিরে বাঁধি ফেলাইয়েরে এঙ্গুরি এঙ্গুরি গরি দের মেডিত। আঁরে এক্কা খুলি দঅ, এডে আঁর হনো আপনজন নাই। হান হাঁদা হাঁদেদ্দে। এ দাওয়াত দইন্না সাবে, দাওয়াত মানুষ, আমি তো তোমার কোনো অপরাধ করি নাই, আমাকে একটু খুলে দাও না। অবুক, এন হইয়েরে ইবা ঘরত ঢুইক্কে, ঘরত্তু বাইর অদ্দে ধারালো এক্কান ছুরি আতত। ছুরি লইয়া আইয়েনে বলে হযরত ইবনু জাকাব ইয়ামনির মুখ ইয়ান ফাঁক গরি জিব্বা মুবারক টানিয়েনে বাইর গরি ফেলাইয়ে। টাইনতে টাইনতে কোরবাইন্যা গরুর জিব্বা যেন জবাই গরনর ফরে হাডি লয়, জিব্বা এদ্দুর টানি বাইর গরি গিয়ে দে। ইবনু জাকাব ইয়ামনি জবিনত ছটফট গরি হাঁদি হাঁদি হদ্দে, "ও ভাই, আঁরে তলোয়ার মাইল্লে আতত মারো, তলোয়ার মাইল্লে বুকত মারো, আঁর জিব্বাগান ন হাইট্টো। এই জিব্বা দিয়েনে আঁই মদিনাওয়ালা নবীরে সালাম দি। এই জিব্বা দিয়েনে আঁই আঁর নবীর উঅর দুরূদ শরীফ ফরি। জিব্বা ইয়ান দি হাদিস শরীফ তেলাওয়াত গরি, আঁর জিব্বাগান ন হাইট্টো। জিব্বা ইয়ান ন থাইলে আঁই হায়াতুন নবীর শানত নাতে রসুল গাই ন ফাইজ্জুম।" এনগরি তারে বুঝাইয়ে দে, এই জালেম ন ফুনিয়েনে জিব্বাগান বাইর গরি, গসর গরি, ধারালো তরোয়ার দি হাডি লই ফেলাইয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। জিব্বা হাডি লই ফেলাই ইবনু জাকাব ইয়ামনির মুখদি তাজা রক্ত বাইর অওয়া আরম্ভ গরি গিয়ে। রক্ত জুব্বা মুবারক ভিজি গিয়ে। আঁর নবীর আশেক জিব্বা হাডিয়েনে হদ্দে, "ধর, তোর জিব্বা তুই ল। আঁরে হাডা জিব্বা দি কি লাভ অয় ভাই? যিবার শানত নাত ফরি গিয়স, যে আবু বকর উমরর শানত নাত ফরি গিয়স, যেই নবীর শানত নাত ফরি গিয়স, ইবায় তোর জিব্বা জয়েন গরি দিবো।" নাউজুবিল্লাহ, হন আবার। হনে হদ্দে? এই বেয়াদব। জিব্বাগান বলে আতত দি, রশিগিন খুলি দি, শাস্তি দিয়ে দে নবীর ওলির। আবু বকর সিদ্দিক ওলি, ফারুক আজম ওলি। ঠিক কি না মাতো না? উগ্গা মসলা মনত রাইবান, প্রত্যেক সাহাবি ওলি, কিন্তু প্রত্যেক ওলি সাহাবি নয়। গাউস আজম সাহাবি নয়, কিন্তু ওলি। ঠিক কি না মাতো না? আবু বকর সিদ্দিক সাহাবিও, ওলিও। মনত থাইবো না? প্রত্যেক সাহাবিয়ে রসুল ওলি, কিন্তু প্রত্যেক ওলি কি ন? সাহাবি অইলে আঁর নবীরে দেহা ন ফরিবো না ওয়া? এক্কান হতা হইত ফারন, সাহাবি দুই প্রকার। সাহাবিয়ে হাকিকি, সাহাবিয়ে মজাজি। সাহাবিয়ে হাকিকি হদ্দে যারা আঁর নবীরে স্বচক্ষে দেইক্যে, ইমানর উঅর মরিগি। সাহাবিয়ে মজাজি হদ্দে যারা নবীরে কোয়ালর চোগে ন দেকে, স্বপ্নর মাইজে শত শতবার দেইক্যে। সামনে সামনে ন দেকে, স্বপ্নত দেইক্যে। তে স্বপ্নত যারা আঁর নবীরে দেকের উন সাহাবিয়ে মজাজি। ডঁর গরি ফরন, সুবহানাল্লাহ। হষ্টর ফল্লা। এই শেষ গরিগিন গইত্তে অইতে এত ন গিয়ে গই, অনরা গুস্সা অইতে লাইগ্গো না, আঁই টের ফাই। কারণ আঁর সময় অত বিরত অত টাইম। যাই হোক ভাইঅল, বুঝাইতে চাইলাম, হযরত ইবনু জাকাব ইয়ামনি জিব্বা মুবারক আতত লইয়েনে আঁর নবীর রওজার সামনে গিয়ে, যাইয়েনে রওজা বেড়াই ধরি গুজরি হাইনতে হাইনতে চোগর ফাতা দুনুয়া বাঁধি গিয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর নবীরে সালাতু সালাম দি ঘুমাই গিয়ার গই। হায়াতুন নবী রওজায়ে পাকর ভিতর আর সইজ্য ন গরে। فخرج النبي صلى الله عليه وسلم من روضته. আঁর নবী রওজাত্তুন বাইর অইয়েনে ইবনু জাকাব ইয়ামনির হাডা জিব্বা যিয়ান মুডত আছিল, ইয়ান লই বলে আগরাই লাগাই দিয়েনে থুথু মুবারক লাগাই দি, এক রেওয়ায়েতে হদ্দে থুথু দিয়া ন ফরে, এনগরি জয়েন গরি দিয়ার ফিট অই গিয়ে গই। ডঁর গরি ফরন সুবহানাল্লাহ। আরে জোরে হঅ না বা। নবী দিত ফারে না? একি ন মাতে কারা ওয়া? নবী ফিট গরিত ফারে না? যিয়ান দি দুনিয়ার ডাক্তর বউন ফেল অই যাগই, ইয়ান দি আঁর নবীর ডাক্তারি শুরু। কি হন অনরা? একমত আছন না? আহা, আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। জিব্বা লাগাই দিয়েনে ন দে। লাগাই দঅনর ফরে জয়েন অইয়ার। ফল মারি, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া সাইয়্যিদি ইয়া রাসূলুল্লাহ" হই উডি গিয়ে। আঁর নবী ইন আঁরে কি গরি দিল, কি গরি দিল? নবী দিত ফারে না? ইয়া দিতো ফারে, আঁরা সুন্নি অলর আহলে সুন্নাত জামাতর আকিদা। নবী দিতো ফারে, লইজ্জা নিলে নবীত্তুন কিয়ামত ফইয্যন্ত লইতো ফারে। ঠিক কি না মাতন? নবীর অন্তরত ভালোবাসা ন থাইলে ইতে লইত ফারিবো না। গুস্তাখ রসুল, নবীর বেয়াদব তো মাহরুম অই যাইবো দে না। নবীর আশেক তো আঁর নবীরে দৌলত দিয়ে দিন দিবেল্লা আইস্যে দে উম্মত অলরে। ঠিক কি না? মানুষ উগ্গা আঁর নবীর দরবারত যাই হদ্দে বলে, ইহুদি অলে হদ্দে মুহাম্মদত্তু বড় চান্ডাল, বখিল, কৃপণ আর নাই। তো মানুষ উগ্গা বলে আঁর নবীর দরবারত গিয়ে যাইয়েনে হদ্দে আজি এক্কান হাম গইজ্জুম। আঁর নবীর দুই ফাআরর মাঝেদি যেদুক্কুন ছাগল আছে, উন বেগ্গুন খুইজ্জুম। দেনে চাই, চান্ডাল নে মেলা ইয়ান বুঝা যাইবো। ইবা মেশকাতত হাদিস আছে, বাম ফিষ্টাত গেইয়ে। যাইয়েনে হদ্দে বলে, ইন্না রজুলান সাআলান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গনামান বাইনা জবালাইন। দুই ফাআরর মাঝেদি যেদুন ছঅল আছে, এদুন আঁই খুঁজিবেল্লা মানুষ উগ্গা আঁর নবীর দরবারত গিয়ে। আঁর নবীত্তু খুইজ্জে, আঁর নবী টেনশন গরি গিয়ে না? আঁর নবী হদ্দে, কি চস? হদ্দে হুজুর, ফাআরর মাঝে, দুই ফাআরর মাঝে থলির মাঝে যেত হাজার ছঅল আছে বন আঁরে দি ফেলন। আঁর নবী হদ্দে, তোরে দি ফেলাইলাম। ডঁর গরি ফরন, সুবহানাল্লাহ। ইতে ফাইয়েনে হদ্দে, আঁই তো দেহাইয়েনে হনে কি গরিত ন ফাইজ্জুম। এদুক্কুন ছঅল নিত ন ফাইজ্জুম। অবুক, আঁই বুঝিত ফারগি দে, ইন্না মুহাম্মাদান সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লা ইয়াখাফুল ফাকরা। আঁর নবী অভাবরে ন ডরায়। দুঁরি গিয়ে, আই কওম, এই আঁর গুষ্টি বেরাদর, মুহাম্মদর ব্যাপারে তোরা কি সমালোচনা গরদ্দে? আঁই বুঝিত ফারগি দে মুহাম্মদ অভাবরে ন ডরায়। তোরা বেগ্গুন কলমা ফরি মুসলমান অনি, নিরাপত্তা ফাবি, ডঁর গরি ফরন, সুবহানাল্লাহ। লইজ্জা নিলে নবীত্তু নবী দেনে ন দে? ইয়া হদুন লইত ন ফারি মরি যার গরি আছে নে নাই? আঁরা সুন্নি অল কেনগরি নবীত্তু লওয়া ফরে, অলির দুয়ারত্তু কেনগরি লওয়া ফরে, এই ইন জানে নে ন জানে সিস্টেম? বাদশা উগ্গা দরবারত বলে মানুষ উগ্গা গেইয়ে নি? বোন বইস্যি। ই রেওয়ায়েত আছে, বাদশায় হদ্দে বলে, আজিয়া তোরারে উগ্গা প্রশ্ন গইজ্জুম। প্রশ্ন কি? যদি উত্তর দিত ন ফাইল্লে, ইবা কি গরি ফেলাইয়ুম? মাইতারা তো ডরে ধইরগি। প্রশ্ন এন উগ্গা প্রশ্ন গইজ্জুম দে, যদি উত্তর দিত ন ফাইল্লে কি গরি ফেলাইয়ুম? গর্দান হাডি ফেলাইয়ুম। এন হইয়েরে ইতারা হদ্দে, প্রশ্ন কোথায় মোথায় উত্তর যদি বাজি গেলে গই এন হাডি ফেলাইয়ুম হনে কি, নইলে তো থাপ্পড় থাপ্পড় দিবো এনে না। বাজি গেলে বলে ডাইরেক্ট গলা হাডি ফেলাইয়ুম। বাদশার আতর মাঝে কি এক্কান আছে? কিয়া ন উডে ডরে, মেরা মিচ্ছা গতি এই। ইতার গেঁড়ি তেড়ি তিরি নিয়ে। তুই ইতারা হদ্দে উডা, তলোয়ার এনে বাজা ন ফইবো, হোঁচু হাডে বান হাডি যাইবো, তুই কিয়ল্লা থিয়াইয়স দে? উত্তর দিত ফারিবি নে? হদ্দে বেশি মাতর কেউডা। আঁই যদি 1 মইন্যা অইলে 5 মইন্যারে যদি জব্বর বলি খেলাত আছাড় দিত ফাইল্লে আঁরে ফুরস্কার ন দিবো না? মাকি ন মাতে কা? এরে মেরা উদ্দর 6 মইন্যা হইলাম নাই। লড়াই লাগাই দেছে না গদি, তই এনে বুঝা যাইবো। যুদ্ধ লাগাই দেও না। আর মাইনষে কিয়া ন মাতে? হদ্দে তুই হঅ গই তইলে যা, তোর গেঁড়ি হাডা যাইবো দে, আঁরার গো হাডা ন যাইবো। ডর লাগাদ্দে কিয়া? বাদশা হইয়ে দে যদি আঁর প্রশ্নর উত্তর দিত ফাইল্লে, میں اسے منہ مانگا انعام دوں گا۔ ইতে মুখে যেদিন খুঁজিবো সম্পদ, এদিন আঁই ইতারে দিয়ুম। প্রশ্নর উত্তর দিত ফাইল্লে। মেরা এতি হদ্দে আঁই দিয়ুম জোয়াব। ওই তোরা কিয়া ফারিবি? হদ্দে আঁরা ইন ন ফাইজ্জুম। গলা হাডি ন ফেলাইবো হইলে ফাইত্তাম দে। থাপ্পড় থাপ্পড় দি ন ফাইলে ইয়া তো ডাইরেক্ট কি গরি ফেলাইবো? ফুসি হাডি ফেলাইবো বাজিলে। ইতা থিয়াইয়ে। বাদশা হদ্দে বলে, হঅ চাই। আঁর আতর তাল্লুর মাঝে কেশ কে নাই হঅ চাই? ও মাকি ন মাতে কা ইতারা? দুনা আতর তাল্লুত কি নাই দে? এডে লুম তুম, এডে বেন কেশ, এডে নাই কে? এডে কেশ নাই কে দুনা আতর তাল্লুত, কি ব্যাপার হঅ চাই? আগের যুগর মানুষ বেশি শিয়ানা আছিল। ইতা হদ্দে বলে, ইয়ান ফর এক্সাম্পল জিনিস্সান বুঝাইদ্দে, নবীত্তু খুঁজি লইজ্জা নিলে ইতা ফাতাই। সুবহানাল্লাহ হঅ না। এহন ইতারা হদ্দে বৈঠকত যারা আছে হদ্দে ফুত বাইজ্জা আজিয়া, মওত আইস্যি। ফাইত্তো ন বেডা। ইন আঁরা অইন্য প্রশ্ন গরি বুলি ঠার গেলাম, আতর তাল্লুত কেশ নাই ইন হনে হইবো? ইতে কেনগরি ফারিবো? ও বল ফুত ধর আত কাইট্টুস, কিল্লা থিয়াইয়স দে হঅ। ইতে গোঁয়ারা গোঁয়ারা আছে, হদ্দে বেশি ন মাতিস, উত্তর এহন দিয়ুম দে চাবি দে না, এহন দিয়ুম, হদ্দে দেছে না, হদ্দে দিত অইলে। এ বাদশা, আইয়ুহাস সুলতান, অনর দুনো আতর মাঝে কেশ নাই দে কিল্লা জানন না? আনতা সাইয়্যিদুল আসখিয়া। অমা কি ন মাতো কা? অনে অইলেন দে দানবীর অলর বস। বেশি মাইনষরে দান গরন। অনে দান গইত্তে গইত্তে আতর কেশ বেন গিয়ই দি। ডঁর গরি ফরন সুবহানাল্লাহ। উত্তর দিয়ে নে ন দে? হদ্দে অনর আতত কেশ নাই দি, দান গইত্তে গইত্তে কেশ বেন গিয়ই দি, এতল্লা নাই দিরি। বাদশা হদ্দে, মাশাআল্লাহ, মারহাবা। এন উত্তর কেন তুই দিলি দে আঁরে? বাদশা ফাতাবাসসামা সুলতান, সুলতান মুস্কুরায়া। বাদশায় মুচকি হাসি দিয়ে। উইতারে হদ্দে, ভাই, আমার তা ইতা যেদিন খুঁজিবো, ফলট ইবা আঁরে দ। ইবা আঁরে দ, এন হইলে বেন দি ফেলাইবো। আঁরা তো ফুইস্যা গিয়ি, মরি গিয়ি গই। ইতে মেরাইয়া কেনে উত্তর দিল ভাই? হঠাৎ কেনে আইল, ইতে তো হাম তো গরি দিয়ে দে না। সুবহানাল্লাহ হঅ না। বাদশা হদ্দে, নু আইস্যো, প্রশ্ন আরো আছে। উইতারে হদ্দে, ফইল্লার গে ফাইরগি বুলি এন আরেগ্গা ফারো নাকি? রু নরাই বাজি গিয়ে ফুত। উইতারে হদ্দে। বাদশা হদ্দে, আইজো ফাঁস ন অস। প্রশ্ন আর উগ্গা আছে। আঁর আতর তালুত কেশ নাই দি, দান গইত্তে গইত্তে গেইয়ই দি, টিঁয়া গনি দিতে দিতে। বুঝিলাম, তোর আতর তালুত কেশ নাই হঅ। কি ন মাতে কে রে ও? আঁর আতর তালুত এনে কেশ নাই দি কি? আঁই দিতে দিতে কেশ বেন গেইয়ই আতর তালুত। তোর আতর তালুত কে নাই হঅ কেশ? তেরা হদ্দে বাইজ্জে ফুত, দরওয়াজা বাইজ্জে। ইতা হদ্দে, এন ন গরি জোয়াব এহন দিয়ুম, তোরা বিয়াগুন হাঁইতে ফরি যাবি। ইতা হদ্দে, এ বাদশা, আঁর আতত কেশ নাই দি কিল্লা জানন না? آپ تو دینے والا، میں تو لینے والا۔ অনে দান গইত্তে গইত্তে আতর কেশ গেইয়ে, আর অনত্তু ভিক লেতে লেতে, অনত্তু দান লইতে লইতে আঁর আতর কেশ গেইয়ই। ডঁর গরি ফরন সুবহানাল্লাহ। سلطان نے فرمایا، مرحبا، مرحبا۔ ও ভাই, এন উত্তর কেন তুই দিয়স দে, আঁর দিল তো খুশ গরি ফেলাইয়স। হদ্দে আঁই লইতে লইতে আতর কেশ গেইয়ই। ইতারে হদ্দে, ইবা শেষ আর নাই প্রশ্ন? হদ্দে না, আর উগ্গা আছে। ইতারে হদ্দে, আর উগ্গা বাজে না, আল্লাহ আল্লাহ গর, বাজি যাইবই বে। নইলে আঁরার লেইস্য ঝরি যাইবই। ঠিক কি না মাতো না বা? আর উগ্গা গরের প্রশ্ন, আঁই দিতে দিতে আতর কেশ গেল, তুই লইতে লইতে আতর লুম গেইয়ই। এদুগ্গা মানুষ বই থাইক্কে দে ইতার তালুর মাঝে কে কেশ নাই? ও মারে। এদুগ্গা মানুষ বই থাইক্কে দে ইতার আতর তালুর মাঝে কে চুল নাই হঅ, কেশ নাই হঅ? ইতার আতত কেশ কেনে এহন হইবো বাজি, কিয়া হইন্যা রে? ইতা হদ্দে, আঁই জোয়াব দিয়ুম। জনাব, অনে দিতে দিতে আতর কেশ গেইয়ই। আর আঁই অনত্তুন দান লইতে লইতে আতর লুম গেইয়ই। আর এদুগ্গুনর আতর তালুত কেশ নাই দি কিল্লা জানন না? আঁই লইদ্দিন দেখি তারা আঁর নানি লইন্যারি। আত মইলতে মইলতে বউনর কেশ গেইয়ই। ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হঅ না। বাদশা, দিতে দিতে গেইয়ই নে কেশ আতর, আঁই লইতে লইতে গেইয়ই, আর উন ন ফাইয়ে নে, এন এন গরি গরি এনে গেইয়ই। তই সুন্নি অল, নবীত্তু লইতে লইতে আতর কেশ গেইয়ই ওয়া। গাউসে আজম বেলায়ত লইয়ে, এলম লইয়ে, এলমে মারফত লইয়ে, এলমে হাকিকত লইয়ে, খোদার খোরাইর এলম লই সিনা ফুরাইয়ে, আর হদুন আত মলি মলি কবর গইল্যই। ঠিক কি না মাতো না ওয়া? মুস্তাফার দান, মুস্তাফার সাখাওয়াত, বাতাসর গতিত্তু বড় বেশি হইয়ে দে হাদিসে পাকত। ডঁর গরি ফরন, সুবহানাল্লাহ। এদিন ক্ষমতা আঁর নবীত্তুন আছে না নাই? দিবার ক্ষমতা আছে না রাওয়া? হষ্ট অর ফল্লা। ইয়া চোখ বউন থিয়াই গিয়ে, ইয়া চেতন গিয়ে গই দি। মেডিসিন বেন আঁরাত্তু ফেঁসত আছে, কেনগরি যাইয়ুম। আল্লাহ কবুল গরুক, আমিন হঅ না। এত চেয়ারা তেরা ফুঁতা গরি গেলে বাজি আঁরে গাইল তেল দিবো। এক্কা দোয়া অইলে গরি যে যাইবো সৎ ফোয়া হিসাবে, বউন আঁর বাফর বয়সী মানুষ, চুল দাড়ি ফাগি গিয়ে গই। আল্লাত্তু বলে শরম লা, বুড়া বুড়া মাইনষে আত তুলিলে ফেরত দিতে। আহা, ডঁর গরি ফরন। সুবহানাল্লাহ। হডে হইলাম দে ইতারা ভুলি গিয়ে, আল্লাহর। ইবনু জাগাবি ইয়ামনি, ওই ইতারা লড়ি গিয়ে গই দেওয়া। জিব্বা জয়েন গরি দিয়ে না, নবী দিত ফারে না, নবীত্তু মেডিসিন হদুন লোয়াত আছে, আর হদুন আত মলি মলি মাহরুম অর। ঠিক কি না? এহন এন্নিকে মাহরুম অদ্দে আছে না নাই? ভাই অল, বন্ধু অল, শেষ পর্যায়ে আইলাম। হযরতে ইবনে জাগাব ইয়ামনি জিব্বা যেত্তে জয়েন অই গিয়ে, জিয়ারত সিয়ারত গরাই হডে গিয়ে? ঘরত ইয়ামনত গিয়ে। তারফর বছর আবার ন আইয়ে, আবার যেত্তে আইস্যি, রওজার সামনে চেয়ার ফরের, নবীর শান গার নে ন গার? মানুষ আর উগ্গা গিয়ে বলে, হদ্দে অনে দঅত দিবাল্লা আইস্যি দে। হায়রে, আঁর মওত আইস্যি। গত বছর কি হাডি লইয়্যি? এ বছর নাকি গেঁডি হাডি লই হইন্নে রে। আঁর তো দঅত যাইতেও টেনশন লার। তো শেষ পর্যন্ত হদ্দে, আইচ্ছা ঠিক আছে, আঁর নবীর সুন্নত যেত্তে যাই দঅতত, গেইয়ে নে ন যা? গেইয়ে গই দঅতত, দঅতত যাইয়েনে ঘরত যনর ফরে দেখেদ্দে মানুষ ইবা প্রহসন ন গরে, উডর গুস্ত, দুম্বার গুস্ত, ভালো ভালো খেজুর আনি, ফেট ভরি খাবাই, ইজ্জত সম্মান মেহমানদারি যেভাবে গরন ফরে, সুন্নত মোতাবেক গরিল। ইবনে জাগাব ইয়ামনি হদ্দে, নাকি খাবা তাবাই দুঃখে হইতো নারি। গতবার তো হানা ন খাবাই জিব্বা হাডি লই ফেলাই। এবার নাকি খাবাইয়েনে দুঃখে হই নারি। নিজে নিজে চিন্তা গরের। হানা ফিনা খাইয়েনে আস্তে গরি হদ্দে, হুজুর, ইক্কা আইয়ন। অমা, হডে যাইতাম? আস্তায় ধরি নিযার গই। নিতে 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 জঙ্গল এক্কানর ভিতর নিগিয়ে। জঙ্গলর ভিতর যাই দেখেদ্দে, এডে এক্কান উগ্গুয়া কামরা বাঁধা এক্কান ঘর দেহা যার। অমা, এডে ঘর এক্কান কে দেহা যার জঙ্গলর ভিতরে? হনে এডে মারিয়েনে তালা মারি দি যাইবো নি হনো? বনবাস দি জঙ্গলত গেইয়ে। দরজার তালা খুলিল, ভিতরে দেখেদ্দে উগ্গুয়া মানুষ, মানুষর মতো বানর। এ কি ন মাতে কা? কামরা ভিতর উগ্গুয়া কি দেহা যার? বান্দর, বান্দর, বানর। বউত বান্দরর চেয়ারা চাইয়ো না, মাইনষর লই মিল হা দে এব্বেরে। এন্ডিক্যা বান্দর উগ্গুয়া দেহা যার। বানর ইবা দেইক্যার। ইবনে জাগাব ইয়ামনি হদ্দে, বাড়ে কিল্লা আইন্নো? হুজুর, অনরে এডে আইন্নি দে এক্কান হারনে, বান্দর যিবা দেহা যার, ইবা অইলদে আঁর জন্মদাতা বাপ। ইবা আঁর জন্মদাতা বাপ। তো ইবার এই অবস্থা কা? হুজুর, ইবার এই অবস্থা দে কিল্লা জানন না? এক্কান হারনে, গত বছর মদিনা শরীফ অনে জিয়ারত গরদ্দিয়া দাওয়াত দিয়া আনি, অনর জিব্বা হাডি লইল দে মানুষ ইবা। ইবা আঁর জন্মদাতা বাপ, অনর জিব্বা হাডি লনর ফরে আল্লায় এত বড় এক্কান গজব আঁর বাফরে দিয়ে, হন্ডিক্যা? অনর আজিয়া জিব্বা হাডি, আতর জিব্বা দি মদিনা শরীফ ফোঁছাই দি, আঁর বাপ রাতিয়া ঘুম গেইয়ার, ফজরত বিছানত হম্বলর ভিতর দেখিদ্দে বানর। হায়রে, আঁর বাপ হডে গেল? দেখিদ্দে চোগর ফানি ছাড়ি দি, ইশারায় বুঝাই দি যাদ্দে, আঁই তোরার বাপ। অ ভাই, রহম কে? ফোয়াছা বাফরে বুলি নারের, বান্দর অই গেল গই। রাতিয়া ইবারে হানা ফিনা দে, কিন্তু রাতিয়া বলে হু হু গরি গুজর দে, ফ্যামিলির কেউ ঘুম যাই ন ফারে। ও ইবনে জাগাব ইয়ামনি, আঁর বাফর কান্না দেখিয়েনে ঘরত ঘুম যাই নারি কান্নার হারনে। আঁর বাফরে জঙ্গলর ভিতর ঘর ইয়ান বাঁধি দি, এডে বাঁধি রাখি খাওয়া দাওয়া এডে আনি দি। হুজুর, এই গজবফান আইস্যে দে কিল্লা জানন না? নবীর আশেকর জিব্বা হাডি লনর হারনে। নবীর শানত নাত রসুল ফরইন্না, নবীর গীত গইন্না, কোরআন হাদিসত্তুন নবীর শান মান বাইর গরইন্নারে, গরইল্লার লই যারা দুশমনি গরে, নবীর শান মান গা দে ইতারারে যারা দুশমনি গরে, ইতারারে দুশমনি গরে, মাইত্তো চায়, ধইত্তো চায়, আল্লার পক্ষত্তুন এক্কান গজব আইয়ে। ঠিক কি না মাতো না বা? আঁর বাপ বান্দর অই গিয়ে দে হুজুর। তই হযরত ইবনে জাকব ইয়ামনি হদ্দে, অ ভাই, অ ফোয়া, আঁই চাইলে কিন্তু দোয়া গইত্তাম নি? এহন তো বিয়াদবি যেত্তে শেখাইনর লই গইরগি, বিয়াদবি যেত্তে নবীর লই গইরগি, আঁর লই গইল্লেও আঁই মাফ গরি দিতাম, কিন্তু যিবার লই আসল আকা মৌলা, ইবার লই বিয়াদবি গইরগি, আল্লাহ তো ইতারে মাফ গইত্তো ন। ঠিক কি না, মাতো না ওয়া? আতিক্কা ইয়ান ইবনু জাগাব ইয়ামনির চোখ দেকনর ফোয়ারে ফোয়ারে বান্দর ইবা বলে দুঁরি আই ইবনু জাগাব ইয়ামনিরে ঝাটকা মারি মাইনষর নানি হু হু কান্দের, ডঁর গরি ফরন সুবহানাল্লাহ। আতর চুমা দের, কদমর চুমা দের। হুজুর, এত বড় জুলুম কেনে অনরে গইল্লাম? জিব্বাত কেনে তলোয়ার চালাইলাম? তইলে বুঝা যাদ্দে নবীর গীত গইন্যা, নবীর শান মান বয়ান গরইন্যার লই দুশমনি গইল্লে আল্লাহ বরদাস্ত ন গরে। দুনিয়াত বান্দর ন বানাইলেও মরণর ফরে কবরর ভিতর উয়র বানাই রাইবো। ঠিক কি না, মাতো না ওয়া? এন্ডিক্কা উগ্গো রেওয়ায়েত আছে। ফোয়া উগ্গো বলে মারে হদ্দে, তুই এই গিয়ার নানি গাধার নানি কে চিক্কার অর? মারে হইয়্যে দে, মায়ে ফোয়ারে অর্ডার দের আর। তই মায়ে হদ্দে, ফুত, তোরেও আল্লাহ এরকম বানাইবো চাইস, তুই আঁরে গাধা ডাকর দে ন। মরণর ফরে, কিতাবর রেওয়ায়েত ইবা হইয়্যেন দি দেক্কি। এই মরণর ফরে দেহা যা দে সংক্ষেপ। ফোয়া ইবা আঁডি যাদ্দে বলে কবরস্থানত্তু বলে এনগরি গাধার মাথা উগ্গো বাইর। ইতে দেকি ডরাইয়্যে, হদ্দে ইবা হন? গাধার মাথা উগ্গো দেহা যার, আব্বার ঢুকের, একবার ঢুকে একবার উডের। তই ফুসার লইয়্যে হন, হদ্দে মা, এই যিবা গাধার আওয়াজ ফুনা যার, ফরবর্তী মাইনষরে যাইয়েনে হবর ফাদ্দে, গাধার মাথা যিবা আছে, এডে আরো হদি হতা হইয়্যে গাধায়। ইন এক্কানা যে সংক্ষেপ। ফরদ্দি হবর লই চাদ্দে ইবা ওই মহিলার ফোয়া, যিবা মারে কি হইয়্যে? গাধা হইয়্যে। আল্লাহ ইবারে গাধা বানাইয়্যে কবরর ভিতরে। এইরকম রেওয়ায়েত আছে। এতাল্লাই মসখ দুই ফরকার। উগ্গা মসখে জাহেরি আর উগ্গা মসখে বাতেনি। আল্লায় কিছু শরীলরে চেঞ্জ গরি বান্দর বানাই ফেলা দুনিয়াত। আর হদুনরে দুনিয়াত ন দিলে গজব ইয়ান কবরর ভিতর দি রাইবো। ঠিক কি না, মাতো না ওয়া? খবরদার, নবী অলির শানত বিয়াদবি ন গরিবেন। ও ভাইয়ল, হযরত আবু বকর সিদ্দিক ওলি, হযরতে ফারুক আজম ওলি, আল্লাহর ওলির শানত বিয়াদবি গইল্লে আল্লাহ কি ন গরে? বরদাস্ত ন গরে। বস, আল্লাহ হদ্দে, আঁই 5 নম্বরর মাঝে আল্লামা শিহাবুদ্দিন কলিউবি হদ্দে, আল্লাহর ওলি অলরে কি রাক্কি? গোফন রাক্কি দে কিল্লাই, একজন আরেকজনরে যেন কি ন গরে ফান, হেয় ন গরে ফান, ওলি বউনর দুয়ারত যাইয়েনে যেন আর নবীর উম্মত অলে যাইয়েনে ফয়েজ বরকত লইত্তারে ফান। ডঁর গরি ফরন, সুবহানাল্লাহ। এতাইন হতা হঅন সম্ভব ন, ইনশাআল্লাহ আগামীত আল্লায় আনিলে আঁই অনরারে হইয়্যুম, নবীর দুশমন অল কবরত মরিলে জবিন ইতারারে কি ন গরে? আমাকে ন গছ ন হঅ, ন গছ হঅ না। মেশকাতত উগ্গো হাদিস আছে দে, আজিও চাইয়িবা, উগ্গো মানুষ আঁর নবীর কি গরিতো? কানা ইয়াকতুবুল ওয়াহইয়া লিরাসূলিল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হাদিসর টুরা, উগ্গো মানুষ আঁর নবীর কি লেখিতো? ওহি লেখিতো, কোরআন শরীফ লেখিতো। ইতা হতদিন ফরে ফারতাদ্দা আনিল ইসলাম, ইসলামত্তু ইতা বাইর অই গিয়ে গই। ইসলামত্তু বাইর অইয়েনে হদ্দে বলে, হদ্দে মুহাম্মদ আঁর আতা কোরআন শরীফ লেহাই, হদ্দে আঁই মুহাম্মদত্তু বড় বেশি জানি। আনা আ'লামু বি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই মুহাম্মদত্তু বড় বেশি জানি, নইলে আঁর আতা কে ওহি লেখার? এন যেত্তে হইয়্যে, কিছুদিন ফরে ইতা মারা গিয়ে। আঁর নবী হইয়্যে দে ইতা মরণর ফরে, এই আঁর সাহাবায়ে কেরাম অল দেইবি দে, ইতারে লা তাকবুলুহুল আরদু, ইতারে জবিনে কি ন গরিবো? ন গছিবো। নবীর হতা ইয়ান উইন্যে দে আবু তালহা আনসারি। আবু তালহা আনসারি হদ্দে, এই জারগুয়া যেত্তে মারা গিয়ে, আঁই ইতারে চাইতো গেলাম, হন অবস্থা চলের। হদ্দে যাইয়েনে দেইলাম দে মাইনষে ইতারে দাফন গরাইয়্যে, দেখের দে ফজরর মাঝে কবরত্তু কি অই গিয়ে? উডি গিয়ে আবার। আবার দাফন গরে, হদ্দে উডা এনে ন অইবো, সাডাল দিলে ন অইবো, উদ্দি মেডি জাবা দে। ইলা মেডি দি উঁড়ি উঁড়ি সেট্টা গরি দিয়ে, ফাত্তর জাবা দি ফজরত বলে আবার উডি গিয়ে। হদ্দে উডা ইতারে হনো জবিনে ন গছিবো, কিয়া? ইয়ে মুস্তাফা কা জুবান হ্যায়। সুবহানাল্লাহ। আঁর নবী হদ্দে ইতারে জবিনে গছিতো ন। জবিন আর ন গছে, এনগরি দিয়ে দে। দুই তিনবার ধরে নাহানু, হাদিস আছে, সুম্মা দাফান্নাহু মেরারান ফালাম তাকবিলহুল আরদু। হয়েকবার দাফন গরনর ফরও জবিনে কি ন গরে? কবুল ন গরে। তইলে বুঝা যাদ্দে নবীর দুশমন যারা আছে, ইতারারে জবিনে কি ন গরে? ন গছে দে ন, আরেক্কান অইয়্যে নবীর দুশমনরে জবিনে চিনে। চিনে দে এতাল্লা তো কি গইর্গি? বুকত ন লইয়েনে মেলা মাইর্গি। ঠিক কিনা মাতো না বা? তইলে বুঝা যাদ্দে, জবিনে নবীর দুশমনরে চিনিয়েনে কি গইর্গি? বুকত লইয়েনে মেলা দিয়ে, ফেলি দিয়ে, নিক্ষেপ গরি দিয়ে। আর আঁরা নবীর দুশমন, ওলির দুশমন চিনিয়েনে আজা গরি বুকত বেড়াই রইর, মুসাফা গরি সালাম দির, জবিনত্তু বড় হারাপ অই ন গেলাম গই না? কি হঅন বা? আল্লাহ আঁরারে কবুল গরক, আমিন। আল্লায় মুস্তফার শান ও মান, আল্লাহর ওলিয়র শান মান, গাউস আজমর গাউসিয়ত, গাউস আজমর কুতুবিয়ত, গাউস আজমর আবদালিয়ত, আল্লাহ যেতাইন পাওয়ার আঁর গাউস আজমরে দিয়ো। আল্লাহ ইয়ানর উসিলায় আঁরার জিন্দেগির গুনাহ হাতা মাফ গরি দো, আমিন। আঁর নবীরে উগ্গা সালাম দি, ইয়া নবী, আলাইকা ইয়া রাসূল সালাম, ইয়া হাবিব সালাম, সালাওয়াত। সাইয়্যিদি ইয়া রাসূলুল্লাহ, আকা ওয়া ইয়া হাবিবাল্লাহ, যখনই কে ওয়াক্ত আনা, চেহরায়ে আনওয়ার দিখানা, কালেমায়ে তৈয়বি পড়ানা, আপনে দামন মে ছুপানা। ইয়া নবী, সালাম আলাইকা, ইয়া রাসূল, সালাম আলাইকা, ইয়া হাবিব, সালাম আলাইকা, সালাম আলাইকা। গাউসে আজম ইমামুত তুকা। গাউসে আজম ইমামুত তুকা, জলওয়ায়ে শানে কুদরত, লাখো সালাম মুস্তাফা জানে রহমত, লাখো সালাম শমে বজমে। আজমিরি সঞ্জরি খাজা গরিবে নওয়াজ, মঈনুদ্দিন মিল্লাত, লাখো সালাম মুস্তাফা জানে রহমত, লাখো সালাম শমে বজমে হেদায়ত, লাখো সালাম। চৌরবি শ্রীকুটি আকা তাহির সাবির শাহ, হাদিয়ানে দ্বীন মিল্লাত, লাখো সালাম মুস্তাফা জানে রহমত, লাখো সালাম শমে বজমে হেদায়ত, লাখো সালাম। আলা হযরত সদর ফাজিল ওর আল্লামা গাজী শেরে বাংলা ওর ইমামে আহলে সুন্নাত, লাখো সালাম মুস্তাফা জানে রহমত, লাখো সালাম শমে বজমে হেদায়ত, লাখো সালাম। দোয়া গরিবেন, আল্লাহুম্মা আমিন। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. خذ بلطفك يا إلهي من له زاد قليل. مفلسا بالصدق آتي عند بابك يا جليل. أنت شافي، أنت كافي في مهمات الأمور. أنت ربي، أنت حسبي، أنت لي نعم الوكيل. মাওলায়ে করিম, আয় আল্লাহ, গভীর রজনী, আয় আল্লাহ, আয় আল্লাহ, হাটহাজারী মেহল এলাকায় আল্লাহ, মুজাফফরপুর শাহেনশাহে মদিনা কনফারেন্সর ব্যবস্থাপনায় মদিনা কনফারেন্স আল্লাহ, আয় আল্লাহ, শাহেনশাহে মদিনা কনফারেন্স উদযাপন কমিটির ব্যবস্থাপনায় আজিমুশ্শান ঈদে মিলাদুন্নবী ইসলামী ফাতেহে আজম উপলক্ষে আজিমুশ্শান নুরানি ইমানি মাহফিলে আমি গুনাহগার মুসাফির হিসাবে আল্লাহ, তাহাজ্জুদের সময়, ওয়াক্তু সালাতি তাহাজ্জুদের সময়, তাহাজ্জুদের নামাজের সময়, যেই সময় আল্লাহ তুমি তোমার বান্দাদের দোয়া কবুল করো আল্লাহ, এমন সময় আমি গুনাহগার হাক্কানি রব্বানি উলামায়ে কেরাম, হুফফাজ এজাম, মুরব্বি সমাজ, যুব সমাজ, কচি কচি মাসুম ভাইদেরকে নিয়ে আল্লাহ, পর্দানশীন মা বোনদেরকে নিয়ে দুইটা ভিক্ষার হাত তুলেছি মাওলা। আয় আল্লাহ, এ পর্যন্ত যা কিছু আলোচনা হয়েছে, বাদ আসর, বাদে মাগরিব, বাদে এশা থেকে আল্লাহ, এ পর্যন্ত পুরা রাত ব্যাপী যা আলোচনা হয়েছে আল্লাহ, কোরআন হাদিসের ভুল ত্রুটি ক্ষমা করে তোমার আলিশান দরবারে কবুল আর মঞ্জুর করে নাও। আয় আল্লাহ, যা কিছু আমরা তসবিহ তাহলিল আদায় করলাম, অগণিত আয়াতে কোরআনি, হাদিসে নববিয়া তেলাওয়াত হয়েছে। আয় আল্লাহ, এগুলো সওয়াব বাপ আদম থেকে ঈসা রুহুল্লাহ সমস্ত আম্বিয়া কেরামের দরবারে পৌঁছে দাও। আয় আল্লাহ, বিশেষ করে আমাদের সালাতু সালাম, মিলাদ কিয়ামের হাদিয়া নজরানা সুদূর সোনার মদিনায় আমাদের জানের জান, আমাদের প্রাণের প্রাণ। আয় আল্লাহ, সুদূর সোনার মদিনায় পেয়ারা নবীর রওজায়ে পাকে আমাদের সালাতু সালামের হাদিয়া পৌঁছে দাও। আয় আল্লাহ, আমার রসুলের কলিজার টুকরা সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মা সিদ্দিক, আইম্মা তরিকা, সালাফে সালেহিন, মুহাদ্দিসিন, মুফাসসিরিন, আইম্মা আরবা, বিল খুসুস শুহাদায়ে কারবালা, শুহাদায়ে উহুদ, শুহাদায়ে বদর, রিদওয়ানুল্লাহি তাআলা আলাইহিমের দরবারে পৌঁছে দাও। আয় আল্লাহ, শাহেনশাহে বাগদাদ, পীরানে পীর দস্তগীর রাদিয়াল্লাহু তাআলার দরবারে পৌঁছে দাও। হিন্দুল ওলি আতর নায়েবে মুস্তাফা খাজা গরিব নওয়াজের দরবারে পৌঁছে দাও। শাহেনশাহ সিকোটের দরবারে পৌঁছে দাও। হযরতে আয় আল্লাহ, শেখ বাহাউদ্দিন জকরিয়া মুলতানির দরবারে পৌঁছে দাও। হযরত মখদুম সামনানির দরবারে পৌঁছে দাও। হযরত উসমান হারুনি রাদিয়াল্লাহু দরবারে পৌঁছে দাও। হযরত কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহর দরবারে পৌঁছে দাও। মাহবুবে ইলাহি বিদিল্লি হযরত নিজামুদ্দিন আউলিয়া রহমতুল্লাহর দরবারে পৌঁছে দাও। হযরত শাহজালাল ইয়ামেনী মুজাদ্দিদি বরকতির দরবারে পৌঁছে দাও, মুজাদ্দিদি বরকতির দরবারে পৌঁছে দাও। শাহ পরানের দরবারে পৌঁছে দাও। হযরত শাহ আমানত, শাহ বদর, শাহ মিসকিন, হযরত মোহসেন আউলিয়া, সাসন আউলিয়া, আমিরুল আউলিয়া, আয় আল্লাহ, গাউসে মাইজভান্ডারের দরবারে পৌঁছে দাও। আয় আল্লাহ, খাস করে আয় আল্লাহ, আল্লামা গাজী শেরে বাংলা রহমতুল্লাহর দরবারে পৌঁছে দাও। আখিরি ফরিয়াদ, সারা বিশ্বের মুসলমান নর নারীর গুনাহ মাফ করে দাও। আয় আল্লাহ, আমাদের আখেরি রাত্রিতে ফজরের নামাজের আগে আগে আল্লাহ তোমার দরবারে আখেরি বারের মতো আরজি জানাই। চোখ বন্ধ করলে কপালের চুল থেকে পায়ের নখ পর্যন্ত খেয়াল করলে গুনাহ ছাড়া কিছু নাই আল্লাহ। মাওলা, শরীলর অসুখ হলে, শরীলর রোগ বিয়াধি হলে, পৃথিবীর বিভিন্ন ক্লিনিকে, মেডিকেলে ওষুধ পাওয়া যায়। আয় আল্লাহ, গুনাহ মাফ হয়, এরকম কোনো মেডিকেল দুনিয়ায় নাই। তোমার দরবার ছাড়া কোনো দরবার নাই। পেয়ারা নবীর দিকে তাকাইয়া আমাদের জীবনের গুনাহ মাফ করে দাও। আয় আল্লাহ, জেনে করলে করেছি, না জেনেও করলে করেছি মাওলা। পেয়ারা মাহবুব নবীর নূরানি চেহারার দিকে তাকাইয়া, আমরা তো মুসা নবীর উম্মত নই, আমরা তো ঈসা নবীর উম্মত নই, আমরা তো তোমার হাবিবে পাকের উম্মত। পেয়ারা নবীর দিকে তাকাইয়া আমাদের জিন্দেগির গুনাহ খাতা মাফ করে দাও। পর্দানশীন মা বোনদের গুনাহ মাফ করে দাও। আমাদের দাদা দাদি, নানা নানি, আব্বা আম্মা জানের গুনাহ মাফ করে দাও। আমাদের আব্বা আম্মা মেহেরবান যারা জীবিত আছে তাদের হায়াতে তৈয়বা দান করো আল্লাহ। আয় আল্লাহ, মেখল এলাকার মুজাফফরপুরের বাসিন্দাদের উপর তোমার খাস রহমত নাজিল করো আল্লাহ। শাহেনশাহে মদিনা কনফারেন্স উদযাপন কমিটির ভাইদেরকে তুমি কবুল করো আল্লাহ। প্রত্যেককে মুস্তাফার গোলাম হিসেবে কবুল করো আল্লাহ। মাওলা রে, আখেরি রাইতত কি বুঝাইয়ুম ভাষা নাই। যেতুক্কুন ভাই অলে সুন্নি উলামায়ে কেরাম অলরে দাওয়াত দেওয়ার পরে এই শাহেনশাহে মদিনা কনফারেন্স কমিটির ভাই অল দুইয়ান ফা এক জাগাত রাইত ন ফারে আল্লাহ। কেউ ব্যবসা বাণিজ্য বন্ধ গরি দিয়ে, কেউ নিজর কর্মস্থলত যাই ন ফারে। আল্লাহ, হনো স্বার্থ ন আছিল। মুস্তাফার গোলাম বইন্যে দে তেল্লাই আজিমুশ্শান মিলাদুন নবী বৌদ্ধ চাকমায়ে তো ন গরিবো। নবীর উম্মত অলে ছাড়া হনে গরিবো রে আল্লাহ? এই সংগঠনর ভাই অলরে তুঁই কবুল গরি লও আল্লাহ। ও আল্লাহ, হতান কষ্ট গরি সংগঠনর ভাই অলে তুই জানোস আল্লাহ। চোগর ঘুম নাই, এরপরও নিজর দুঃখ মনে ন গরে আল্লাহ। প্রত্যেকর মুশাক্কতরে তুঁই কবুল গরো, আমিন। প্রবাসী ভাইরা যারা টাকা পয়সা দিয়েছেন, প্রত্যেকের দানকে কবুল করো। ব্যবসায়ী ভাইদের দানকে কবুল করো, ব্যবসায়ী ভাইদের ব্যবসা বরকত দান করো, school college university ভাইদের এলমে, মাদ্রাসা ছাত্রদের এলমে বরকত দান করো আল্লাহ। জেএসসি পরীক্ষার্থী আল্লাহ, জেএসসি পরীক্ষার্থীর ভাইদেরকে বাকি পরীক্ষা ফুল আনসার করে শানদার কামিয়াবি নসিব করো আল্লাহ। প্রত্যেক ভাইদেরকে ভালো রেজাল্ট করার তৌফিক দান করো আল্লাহ। যারা পরীক্ষা দেবে তাদেরকে প্রস্তুতি নেওয়ার তৌফিক দান করো আল্লাহ। আয় আল্লাহ, আমার ভাই, আয় আল্লাহ, আব্দুল কাইয়ুম মেম্বার সহ আল্লাহ, সহপাঠী যারা আছেন সংগঠনের সবাই মিলে আল্লাহ, কত কষ্ট করেছেন আল্লাহ। তাদের মধ্যে একই মায়ের সন্তানের মতো আল্লাহ, তারা যেন ঐক্যবদ্ধ থাকতে পারে সে তৌফিক দান করো, আমিন। আল্লাহ, তুমি তাদের মধ্যে ফাটল সৃষ্টি করিও না আল্লাহ। এলাকাবাসীর মধ্য থেকে হিংসা বিদ্বেষ দূর করে দাও। আখেরি ফরিয়াদ, আমাদেরকে পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করো আল্লাহ, রোজা রাখার তৌফিক দান করো আল্লাহ। আয় আল্লাহ, আমাদেরকে দুশমনের দুশমনি থেকে হেফাজত করো আল্লাহ। আহলে সুন্নাত ওয়াল জামাতের আল্লাহ সুন্নিয়তের পতাকাকে উড্ডয়ন করার তৌফিক দান করো আল্লাহ। আয় আল্লাহ, বাংলার আনাচে কানাচে সুন্নিয়তের প্রচার প্রসার বাড়িয়ে দাও আল্লাহ। আহলে সুন্নাত ওয়াল জামাতের আকীদার উপর আমাদেরকে ইন্তেকাল করার তৌফিক দান করো আল্লাহ। আখেরি ফরিয়াদ, আমাদেরকে জিন্দেগি দেখবার, হজ্জে বাইতুল্লাহ, জিয়ারতে মদিনে মুনাওয়ারা নসিব করো, আমিন। সকরাতের বিছানায় পেয়ারা নবীর দিদার দিও আল্লাহ। তোমার নবীকে না দেখাইয়া আল্লাহ, আমাদেরকে অন্ধকার কবর দেশে নিও না। ওলামায়ে কেরাম যারা আমার সাথে হাত তুলেছেন, আল্লাহ, প্রত্যেকের খেদমতকে তুমি কবুল করে নাও। बिगड़ी हुई बनती है हर बात मदीने में, ग़मख़्वारे मुहम्मद की है ज़ात मदीने में। वो दिन कब आएगी, वो रात بھی آئے گی، دن گزاروں مکے میں اور رات مدینے میں۔ আয় আল্লাহ, আজকের মাহফিলকে কবুল করো আল্লাহ। আগামী বছর এর চেয়ে যেন আরো আজিমুশশান করে করতে পারে, সেই তৌফিক দান করো আল্লাহ। আল্লাহ, খাস করে এই মাহফিলের তবারুকাত, ফাতিহা, ইসালে সওয়াব, আল্লাহ সবগুলোকে আল্লাহ তুমি কবুল করো। وصلى الله تعالى على خير خلقه ونور ذاته سيدنا محمد وآله وصحبه أجمعين. আয় আল্লাহ, খুরশেদুল আলম আল্লাহ দোয়া চেয়েছেন, দোয়া চাইছে না? আল্লাহ তার হকর মধ্যে দোয়া কবুল করো আল্লাহ। আর যারা যারা যে সমস্ত ভাই দোয়া চেয়েছেন তাদের হকর মধ্যে দোয়া করো, কবুল করো আল্লাহ। যারা অসুস্থ তাদেরকে শেফা দান করো আল্লাহ। واجعل آخر كلامنا عند سكرة الموت شهادة أن لا إله إلا الله محمد رسول الله. যারা ফারেন একবার ফজরর নামাজ ফরি যাইন গই, রাইত তো শেষ।